ตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ กุณป้อกุณแม่ กุณครูบาอาจ๋ารย์ กุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ บ่ว่าจะเป๋นหลวงป้อหลวงลุง ตุ๊ลุงตุ๊ปี้ตุ๊น้อง เปื้อนสหธรรม พระสงฆ์ตังหลายจุ๊ต๋นจุ๊องค์ ครูบาอาจ๋ารย์ตี้มีอายุพรรษา มีก๋านศึกษา มีภูมิธรรมตี้สูงกว่าเก๊ากระผม ขอถวายความเคารพ แสดงความนับถือ มา ณ โอกาสนี้จุ๊ต๋นจุ๊องค์ ขอความสุขความเจริญในธรรม ความผาสุกตางใจ๋ ความสบายตางก๋าย จงได้บังเกิดแก่ญาติโยมตังหลาย ทุกคนทุกท่านตี้เปิดวิทยุฟัง อยู่ตี้บ้านตี้จองตี้หอตี้เฮือน ทุกคลื่นทุกสถานี ธรรมสวัสดี มาปะกั๋นแล้วเน่อ มาปะกั๋นแล้ว มาแล้ว มาแล้ว มาปะกั๋นแถมแล้ว ญาติโยมต้านตังหลาย คลื่นสีขาว เปื้อจาวประชา ปิ๊กมาแถมแล้ว เสียงดังแจ้วแจ้ว ม่วนอกม่วนใจ๋ จักได้สบายสุขใจ๋เมื่อเฒ่า ได้เวลาเถิง หลังจากกิ๋นข้าว หมู่เฮามาปะธรรมะ ได้ฟังกั๋นแล้ว บ่ดีลดละ หื้ออยู่ถ้อยต๋ามธรรม ฟังกั๋นจัดนัก ฟังเป๋นประจ๋ำ ฟังอยู่ตึงวัน สุขใจ๋กู้ผู้ สุขใจ๋กู้ผู้ ธรรมสวัสดี สวัสดีเมื่อค่ำยามคืน ญาติโยมต้านสาธุชนทุกคนทุกท่าน มาปะกั๋นวันนี้เป๋นวันปุ๊ดตี้ 5 เดือนเมษายน พุทธศักราช 2566 วันนี้เป๋นวันเดือน 7 เหนือ ขึ้น 15 ค่ำ พร่ำว่าเป๋นวันพระ เป๋นวันศีล เป๋นวันเดือนเป็ง เป๋นวันพระ เป๋นวันเป็งปุ๊ด ญาติโยม ผ่อเดือนนี้กะจะว่าแจ้งก็แจ้ง แต่ก็มัวเนาะ เป๋นฝุ่นเป๋นควัน ก็รอสถานก๋ารณ์ ก่อนปี๋ใหม่นี่ก็น่าจะคลี่คลาย หื้อบรรยากาศนั้นเป่งแจ้งโล่ง มาปะกั๋นในรายก๋านอู้จ๋าภาษาธรรมกำเมืองเป๋นประจ๋ำทุกวันปุ๊ด วันปุ๊ดต้นเดือน แล้วก็วันปุ๊ดสุดท้ายของเดือน อาตมาภาพ พระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน ทุกวันปุ๊ดต้นเดือน แล้วก็วันปุ๊ดสุดท้ายของเดือน ถ้าเป๋นวันปุ๊ดตี้ 2 นี่ วันปุ๊ดตี้ 2 ของเดือนนี่ เป๋นท่านเจ้าคุณพระสุวรรณเมธี เจ้าอาวาสวัดพระธาตุศรีจอมตอง เจ้าคณะอำเภอจอมตอง ถ้าเป๋นวันปุธตี้ 3 ของเดือนก็เป๋นท่านพระมหาบวรวิทย์ รัตนโชโต ตี้จังหวัดลำปาง แล้วก็วันปุธสุดท้าย อาตมาภาพพระครูอภิวัฒนวิกรมก็มาปบปะญาติโยมแถมกำ ขอบคุณสถานีวิทยุทุกตี้ทุกแห่งทุกคลื่น ตี้ต้านได้มีความเมตต๋า เอาสัญญาณรายก๋านนี้ไปสู่ผู้ฟัง ไปสู่ญาติโยม ตี้ติดต๋ามฮับฟังอยู่ตังบ้าน บ่ว่าไก๋ว่าใก้เนาะ ศรัทธาญาติโยมเฮาก็ติดต๋ามฮับฟังกั๋น อนุโมทนา ตังเวียงป่าเป้าเปิ้นก็ตี้ 103.50 ดอยหมอกเรดิโอ อันนี้ตังเหนือ ถ้าเป๋นตังใต้ก็ตี้ 94.50 แม่ขจารโมเดิร์นเรดิโอ ปี้น้องญาติโยมตังเมืองฝาง 100.25 วัดพระบาทอุดม น้ำบ่อซาววา สำนักวิปัสสนา ในเมตต๋าบารมีธรรมของหลวงป้อพระครูสุจิตตานุรักษ์ ด็อกเตอร์ หลวงป้อเจ้าคณะอำเภอฝาง วันตี้ 9 นี่เปิ้นจะเอา สำนักวิปัสสนา ในเมตต๋าบารมีธรรมของหลวงป้อพระครูสุจิตตานุรักษ์ ด็อกเตอร์ หลวงป้อเจ้าคณะอำเภอฝาง วันตี้ 9 นี่เปิ้นจะเอาเจ้าเนี่ยไปเมืองฝางปี๋หน้า ปี๋ในก็ไปลำปาง แหมปี๋ก็ไปเจียงฮาย อี้เนาะ ศรัทธาญาติโยมเนาะ ปี๋นี้มาดอยหล่อ ปี๋แล้วนี่อยู่ระหว่างดอยนางแก้ว คือตี้ม่อนศรีสองเมือง ปี๋แล้วนี่นะ ปี๋นี้มาดอยหล่อ มณฑาทิพย์ ปี๋หน้าไปเมืองฝาง แหมปี๋ไปลำปาง แหมปี๋ก็เริ่มตี้เวียงป่าเป้าแถม จ๋ำได้เมื่อก่อนน่ะ เมื่อ 6-7 ปี๋ก่อนนั้น เฮาไปเวียงป่าเป้า ตี้วัดป่างิ้ว เอาไปดำหัวกั๋นตี้หั้น แล้วก็มาตี้ปากตางเจริญ แล้วก็มาตี้วัดดงหลวง เวียงหนองล่อง แล้วก็ไปหลายตี้เนาะ ศรัทธาญาติโยม ทำกั๋นกู้ปี๋ เว้นโควิด โควิด 2 ปี๋ 3 ปี๋แล้ว บ่ได้เยียะได้ทำ 2 ปี๋ ปี๋แล้วกับปี๋นี้ก็ เฮาก็มาฟื้นฟูกั๋น ขอบคุณสถานีวิทยุในทีมงานของคุณดารุณี ทุกคลื่นทุกสถานี ของคุณดารุณีนี่ก็ 20 กว่าสถานี ตึงพะเยา ตึงเมืองแป้ ตึงเมืองน่าน ตึงละปูน นะ ก็ขออนุโมทนา เจียงแสน เจียงฮายปู้นก็มี เมืองป๊าวก็มี นะ สถานีทีมงานของคุณดารุณีนี่ ตังแม่แจ่มปู้นตวยเน่อ 106.25 มนต์เสียงธรรม ญาติโยมติดต๋ามตังสันป่าตองแม่วางก็ฟังตี้นี่ 103.50 แดนดินถิ่นล้านนา เปิ้นฮับสัญญาณเวลาเมื่อคืน ตั้งแต่เดือนกุมภามาแล้ว เริ่มต้นเดือนกุมภา ผ่านมาได้ 2 เดือนแล้ว ก็อนุโมทนากับคลื่นแดนดินถิ่นล้านนา ป้อเลี้ยงรุจิสมบัติ เงาคำเนาะ ตี้เปิ้นได้เอาสัญญาณนี้ออกไป เมื่อเจ๊าก็ตี 3 เถิง 7 โมง เมื่อค่ำก็ 2 ทุ่ม 15 เถิง 4 ทุ่ม เวียงป่าเป้าเปิ้นก็อนุโมทนากับคุณดารุณี แล้วก็แม่ทิติรัตน์ พรหมมินทร์ คลื่นแม่ขจารโมเดิร์นเรดิโอตวย อนุโมทนาทุกคนทุกท่าน ทุกส่วนทุกฝ่าย ตึงเบื้องหน้าเบื้องหลัง ตึงผู้อำนวยก๋านสถานี ตึงผู้จัดก๋าน ดีเจ เจ้าหน้าตี้ฝ่ายเทคนิค ทั้งตี้เป๋นพระคุณเจ้าก็ดี ทั้งตี้เป๋นฆราวาสตวย ตี้เปิ้นจ้วยกั๋น บ่หื้อสัญญาณนั้นเงียบนะ ก็ฟังกั๋นได้หลากหลายนะ ญาติโยมหลายช่องทาง ญาติโยมจะติดต๋ามตางระบบเฟซบุ๊กก็ได้ ระบบออนไลน์ อันนี้ก็ชัดเจนดี ดูต่างฟังเนาะ อนุโมทนาตวย ตี้ลืมบ่ได้ก็ญาติโยมตังหลายทุกคนนั้น ตี้ติดต๋าม บางท่านก็ฟังตั้งแต่เจ๊าเลย ฟังรายก๋านนะ อนุโมทนา ญาติโยม ต้านสาธุชนทุกคนทุกท่าน ในค่ำคืนนี้ จะหื้อธรรมะในหัวข้อตี้ว่า สร้างความสมดุลของจีวิต แล้วก็จะมาอู้เถิงเรื่องก๋านสืบจะต๋า เป๋นจาใดเนี่ย เครื่องสืบจะต๋านี่ มีความหมายอย่างใด เก๊าหนทีก็ว่าจะมาอู้เมื่อเจ๊า มาผ่อเวลาแล้วนี่นะ วันพูกนี่ก็จะได้อู้เหียน้อย วันศุกร์ก็ได้อู้เหียน้อย วันนี้บ่ได้เข้ารายก๋านสักกำ แม่แลง ศาสนกิจ โอ้ วันค่ำ วันพูกแถมวันค่ำเนาะ ญาติโยมต้านตังหลาย ก็บ่เป๋นหยัง ว่างเว้นก็มานะ ญาติโยมเน่อ ถ้าว่างเว้นก็ตึงมาปบปะศรัทธาญาติโยมตังหลาย ถ้ามีธุระก็หื้อญาติโยมเขาฟังเทปกา ฟังอะหยังกั๋นไปกา แต่วันศุกร์นี่คงจะได้ถ่ายทอดตี้งานตี้วัดพระธาตุดอยน้อยปู้นน่ะ วันตี้ 7 นี่นะ อาตมาก็ตึงบ่ได้อยู่วันค่ำ วันตี้ 7 นั้นก็มีงานตี้บนวัดพระธาตุดอยน้อย งานมุทิตาจิต ถวายก๋านต้อนฮับ ในโอกาสตี้ครูบาอาจ๋ารย์พระเจ้าพระสงฆ์ทั่วภาคเหนือเฮานี้ เปิ้นมาฮับตั้งเลื่อน สัญญาบัตรพัดยศตี้วัดพระธาตุศรีจอมตอง 500 กว่ารูปนะ ตั้งแต่ปู้นน่ะ พิษณุโลก เพชรบูรณ์ปู้นน่ะ ขึ้นมาน่ะ แป้ น่าน พะเยา เจียงฮาย ลำปาง ละปูน เจียงใหม่เฮาเนี่ย มาหมด แม่ฮ่องสอนนะ แม่ฮ่องสอนนี่ มาหมดเลย 500 กว่ารูป คนก็คงเป๋นหมื่นๆ น่ะนะ ญาติโยมเน่อ คนตี้เปิ้นมาเนี่ย คงจะเป๋นหมื่น ญาติโยม ลูกศิษย์ลูกหา ครูบาอาจ๋ารย์ เปิ้นก็จะมากั๋น ก็ถ้ามีโอกาสก็ เมื่อวัน เมื่อเจ๊า ก้อยเอารายจื้อครูบาอาจ๋ารย์มาอู้เนาะ ในส่วนของตางภาคเหนือเฮานี่นะ อนุโมทนากับเปิ้น ญาติโยมต้านตังหลาย ก๋านดำเนินชีวิตเปรียบเหมือนกับก๋านเดินทาง ก๋านเดินทางนี่บ่ได้เดินทางด้วยรถ แต่เป๋นก๋านเดินทางด้วยเท้า ว่าจะปิดโทรศัพท์ก็บ่ได้ปิด ก็บุญมานี่ยุ่นๆ น่ะ ทุกรายก๋านน่ะ เอ้า ว่าจะได้ ฟังก๋านเจ้าวันนี้ก็เจ้าแล้ว ยังบ่ได้ยินเสียงต้านครู ก็อู้นี่อวบๆ นะ เปิ้นเป๋นข่าวอยู่ก่ะ สถานีเปิ้นเป๋นข่าวอยู่ แม่อยู่ไหน แม่แลงอะ ตะกี้เปิ้นออกแล้ว เจ้าคณะนิคมอะ แม่หยัง แม่หยัง แม่นิ้ว แม่นิ้วอยู่ตี้ไหน อยู่แม่แลง แหลงไหน โอ้ ก็บ่ไหลไปฟังหรอก เปิ้นฟังกั๋นอดๆ ได้ยินนะ หลายล่ะ วิทยุลุ นี่มันดังไปเนี่ย วิทยุแม่ลุ วิทยุแม่ลุ ตะกี้มันดังอยู่นะ ไปฟังแหมกำ ไปฟังแหมกำ วิทยุแม่ลุ มันอุบไปเนี่ย ดับไปหายแซบอะ ใจ๋เย็นๆ ก่ะ อย่าไปใจ๋ฮ้อนก่ะ จะไห้ล่ะ ได้ยินจะไห้ล่ะ ใจ๋เย็นๆ ได้ยินจ้ะนะ เย็นๆ ไว้ เดี๋ยวตุ๊ปี้เลินเปิ้นจะแป๋ง เจ้า ไฟดับกา อะหยังกา มันก็มีหลายสาเหตุก่ะแม่เนาะ ก้านก่ำลังจะนอนฟัง ก็เดี๋ยว ผ่อวิทยุดีๆ ถ่านหมดก็บ่ฮู้ เนี่ย เปลี่ยนแต่ว่านี่ ก็เดี๋ยวดังละ เดี๋ยวอาตมาจะเช็คหื้อเน่อ อาตมาจะแป๋งหื้อเน่อ เออ เนาะ คนเฒ่าเนาะ เนี่ย มันเป๋นอย่างนี้ ญาติโยมก็หลากหลายดีเนาะ อาตมาว่าจะบ่ฮับเน่อ ก็อินดูคนเฒ่า ก็ดังแล้วแหละ อาตมาก็เช็คดู ก็ดังอยู่โล เดี๋ยวก่อนเน่อ โอ้ ดับแต๊โลนี่ มันดับไปกำก็อดเอาก่ะ อุ๊ย มันดับไปกำก็อดเอา บางทีก็เนี่ย อุปสรรคมันจั้งมี อู้ไปอู้ไปก็ มันดับไปกำก็ใจ๋เย็นๆ ก่า เดี๋ยวเปิ้นก่ำลังแป๋งอยู่เอียะ นะ คนเฒ่าก็ใจ๋ฮ้อน มันดับมาเฮาก็ใจ๋ฮ้อนน่ะ อย่าไปฟั่งตกอกตกใจ๋ มันดับไปเหียกำ เปิ้นก่ำลังแป๋งอยู่ บางทีก็อินเทอร์เน็ตมันหลุดกา ไฟฟ้ามันกระชากกา เอียะ เนาะ เอาละ มาแล้ว มาแล้ว ได้ยินแล้วกา บ่ต้องโทรเตื้อเน่อ ฟั่งโทรเตื้อ เย็นๆ ไว้ก่อน กำเดียวก็ก้อยเปิดสาย ถ้าบอกเบอร์โทรเมื่อใดก้อยโทร ถ้าบ่บอกเบอร์โทรจะไปโทรเตื้อ บ่ใจ้เฉพาะก้ารายก๋านอาตมานะ ทุกรายก๋าน ถ้าเปิ้นบอกเบอร์โทรว่า อ้าว โทรมาได้เลย เปิ้นบอกเบอร์ เฮาก็ก้อยกดโทร แต่เวลาเปิ้นก่ำลังอู้อยู่ เปิ้นก่ำลังบรรยายอยู่ ถ้าเฮาไปโทรมันก็ยังได้อะ เป๋นก๋านตี้ว่ามันเสียบรรยากาศไป ทำหื้อบ่ต่อเนื่อง เอาละ มาอู้เรื่องธรรมะ หื้อหัวข้อตะกี้ว่า มาสร้างความสมดุลของชีวิต นะ คือว่าเฮาเดินทางโดยเท้า นะ ก๋านเดินทางโดยเท้าเนี่ย ต้องอาศัยน้ำพักน้ำแรงของตั๋วเก่า ก๋านตี้คนเฮาจะเดินทางไปเถิงจุดหมายปลายตางโดยขาสองข้าง มันก็ต้องสองข้างอะกะ เนาะ ถ้ามีขาข้างเดียว มันก็เตียวยาก มันก็นานเถิง มันลำบาก ขาสองข้างนี่มันต้องปอดีกั๋น ถ้าข้างนึ่งสั้น ข้างนึ่งยาว ก๋านเตียวของเฮาก็กระโผกกระเผก เนี่ย ไปเถิงลำบาก บางคนอาจจะบ่ไปเถิงเลย นะ ขาสองข้างต้องปอดีกั๋น เปื้อเฮาจะเดินไปอย่างสมดุล ความสมดุลนี่เป๋นสิ่งสำคัญสำหรับก๋านดำเนินชีวิต เปื้อหื้อไปเถิงจุดหมายปลายตาง บ่ว่าจะเป๋นความสำเร็จ ความสุข หรือว่าจุดหมายตี้เฮาปรารถนา ถ้าว่าชีวิตเฮาขาดความสมดุลก็ลำบาก ไปเถิงจุดหมายปลายตางก็ยาก ความสมดุลของชีวิตคืออะหยัง ญาติโยมต้านตังหลาย หมายเถิงอย่างใด ความสมดุลของชีวิตมีหลายอย่าง ยกตั๋วอย่าง ความสมดุลระหว่างก๋ายกับใจ๋ เถิงแม้ว่าจิตใจ๋จะเข้มแข็ง แต่ร่างก๋ายอ่อนแอ สุขภาพบ่เอื้ออำนวย อันนี้ก็ลำบาก คนป่วยคนเจ็บ หรือว่าคนเฒ่าบางคนก๋ำลังใจ๋ดีแต๊ แต่ร่างก๋ายบ่อำนวย ใค่ไปแต๊เน่อ ได้ยินเปิ้นข่าว ได้ยินตุ๊เจ้าอู้ เปิ้นไปตานกั๋นตี้หั้นตี้นี่ เปิ้นกิ๋นตานทำบุญ โอ้ ก๋ำลังใจ๋ดี ใจ๋ดี แต่ร่างก๋ายบ่เอื้อเหียแล้ว ตี้เฮาจะนำปาจีวิตไปเถิงจุดหมายปลายตางเนี่ย มันก็เป๋นเรื่องยาก ร่างก๋ายแข็งแรงเนาะ แต่ว่าจิตใจ๋อ่อนแอนี่บ่ต้องอู้เถิง อาจจะหลงทิศหลงตาง บางทีก็อาจจะลงเอยด้วยก๋านตี้มาทำร้ายตั๋วเอง ก๋านทำร้ายตั๋วเองคือหยัง ร่างก๋ายแข็งแรง จิตใจ๋อ่อนแอ ก็คือไปเปิ้งอบายมุข เข้าหาสิ่งเสพติด เนี่ย เพราะว่าจิตอ่อนแอ นอกจากความสมดุลระหว่างก๋ายกับใจ๋แล้ว ยังมีความสมดุลแหมหลายกู้ ตี้เฮาจะต้องใส่ใจ๋ คือความสมดุลระหว่างงานส่วนรวมกับงานส่วนตั๋ว บางคนมีความฮับผิดชอบต่องานส่วนรวมนัก แต่ว่างานตี้เป๋นกิจส่วนตั๋ว อย่างก๋านหลับก๋านพักผ่อนบ่ปอ สุขภาพก็ย่ำแย่ บางคนทุ่มเทกับงานส่วนรวมจ๋นกระทั่งบ่มีเวลาทำมาหากิ๋น อย่างอี้ก็บ่ใค่ไหว มันต้องสมดุลกั๋น มันต้องเสมอกั๋น งานเปิ้นก็บ่เสีย งานตั๋วก็บ่เสีย เนาะ แต่ถ้าว่าเมาก้างานส่วนตั๋ว ส่วนรวมบ่สนใจ๋ อันนี้ก็ก๋ายเป๋นคนหันแก่ตั๋วแถมเมาะ ประสบความเจริญได้ยาก เพราะว่าใผก็บ่อยากจะคบหาสมาคมกับคนตี้หันแก่ตั๋ว หรือว่าเอาก้าเรื่องส่วนตั๋ว เรื่องส่วนรวมเนี่ย กับเรื่องส่วนตั๋วนี่มันต้องสมดุลกั๋น ก๋านทำงานกับความสัมพันธ์ในครอบครัวก็ต้องสมดุลกั๋น หลายคนทุ่มเทกับก๋านกับงาน กับก๋านทำมาหากิ๋น มีทรัพย์สินเงินทองเป๋นหลายสิบล้าน มีบ้าน มีไฮ่ มีนา มีสวน มีตี้นัก แต่ครอบครัวย่ำแย่ ญาติปี้น้องแตกแยก ญาติบาดหมางกั๋น เหินห่างกั๋น อย่างนี้บ่ฮ้องว่าเป๋นชีวิตตี้ประสบความสำเร็จ ตั๋วอย่างก็มีหื้อหันอยู่นัก คนตี้ร่ำรวย ครอบครัวแตกแยก ก็เต๋มไปด้วยปัญหา ลูกก็มีปมด้อย ลูกก็ติดเจ้าหมู่ ติดยา หาเรื่องเข้าหัวอกหัวใจ๋ ป้อแม่ก็ตุ๊กใจ๋ อันนี้เพราะว่าขาดความสมดุลระหว่างก๋านทำงานกับครอบครัว สมดุลระหว่างงานภายนอกกับงานภายใน งานภายนอกหมายเถิงทำมาหากิ๋นดูแลครอบครัว บางคนก๋านงานก็ดี ใส่ใจ๋ฮับผิดชอบดี ครอบครัวเอาใจ๋ใส่ บ่มีก๋านละเลย แต่งานภายใน งานภายในคือก๋านดูแลจิตใจ๋ตั๋วเองนี่ละเลย เนี่ย มีปัญหาเหมือนกั๋น ทำงานไปนักเข้านักเข้า ก๋ายเป๋นคนขี้ขด เนี่ย ทำงานไปนักเข้านักเข้า ก๋ายเป๋นคนขี้โลภ ทำงานนักเข้านักเข้า ก๋ายเป๋นคนขี้หงุดหงิดโมโหง่าย เพราะบางทีก็มีภาระนัก นะ ทำตึงงานดูแลครอบครัว หื้อเวลาครอบครัว แต่บ่มีเวลาดูแลใจ๋ตั๋วเอง บ่มีเวลาผ่อนคลายจิตใจ๋ อันนี้แสดงว่าบ่ได้ทำงานภายใน อย่างกับญาติโยมเขาตี้ติดต๋ามฮับฟังรายก๋านธรรมะ เฮามาฟังรายก๋านตี้ครูบาอาจ๋ารย์เปิ้นจัดรายก๋านแต่ละต๋นแต่ละองค์นี่ อันนี้คือก๋านมาดูแลใจ๋ ทำงานใจ๋ของเฮา นอนฟัง ม่วน จิตใจ๋แช่มชื่นเบิกบาน ม่วนอกม่วนใจ๋ นอนไปก็หลับ หลับฟังไป นอนไป เหงาหลับนอนไป นี่ จิตใจ๋มันสงบ นอนไปเลย มันสบาย สะดวกสบาย เนาะ ญาติโยม เฮาตังหลายจะหันได้ว่าก๋านดำเนินชีวิตนี่ มันต้องอาศัยความสมดุลหลายอย่าง ความสมดุลระหว่างก๋ายกับใจ๋ ความสมดุลระหว่างเรื่องงานส่วนรวมงานส่วนตั๋ว ความสมดุลระหว่างครอบครัวกับก๋านงาน และความสมดุลงานภายนอกงานภายใน มีความสมดุลอย่างนึ่งตี้เฮาตังหลายส่วนใหญ่บ่ร่ำสนใจ๋ นั้นก็คือความสมดุลระหว่างสมองกับหัวใจ๋ ฮ้องง่ายๆ อู้ง่ายๆ ก็คือระหว่างเหตุผลกับอารมณ์ ตั๋วนี้สำคัญนะญาติโยม สำคัญตี้สุด โดยเฉพาะคนเฮาในปัจจุบันนี้นะ เพราะถึงแม้ว่าเฮาจะฮู้ว่าอะหยังดี ยกตั๋วอย่าง ฮู้ว่าความสมดุลเนี่ยเป๋นเรื่องดี พอเฮาพิจารณาไตร่ตรองด้วยสมองแล้วหันว่า เออ มันมีประโยชน์ แต่เฮาทำบ่ได้ ตี้ทำบ่ได้เพราะว่าหัวใจ๋ จิตใจ๋ของเฮานั้นมันอ่อนแอ มันบ่มีก๋ำลังปอตี้จะฮับ ตี้จะทำ เนี่ย มีก๋ำลังปอตี้จะ ชีวิตของเฮาจะหื้อเป๋นไปในตางตี้ถูกต้อง เอาง่ายๆ เนี่ย ญาติโยมบ่ต้องไก๋ เฮาฮู้ว่าก๋านเข้าหาสิ่งเสพติดเนี่ยมันบ่ดีเนาะ อบายมุขเนี่ยมันบ่ดี ผีหกตั๋ว ผีหกตั๋วมันบ่ดี เนี่ย อบายมุขคือหยังอะ หนึ่ง เนาะ เที่ยวกลางคืน สอง ดูก๋านละเล่น สาม ดื่มสุรา สี่ เล่นก๋านพนัน ห้า คบคนชั่วเป๋นมิตร หก เกียจคร้านก๋านทำงาน เฮาฮู้ว่าสิ่งหมู่นี้มันบ่ดี แต่บางทีก็ห้ามใจ๋บ่ได้ เจ้าหมู่มาจวน มันน่าทดลอง ฮู้ว่าก๋านกิ๋นเหล้าบ่ดี ก๋านนอกใจ๋สามีภรรยาบ่ดี ก๋านพนันบ่ดี แต่ยังหยังเถิงมีข่าวเหล่านี้ขึ้นมา เนาะ สามีตวยไปง้อภรรยาหื้อคืนดี บ่คืนดี เอาน้ำมันไปหดเปิ้น จุดไฟ เอาน้ำกรดไปหดเปิ้น ก็เปิ้นบ่ฮักตั๋วแล้ว ไปทำลายเปิ้น ผู้เป๋นภรรยา ผู้เป๋นแม่ญิง บางทีก็เสียชีวิตไปหา ลูกก็เป๋นกำพร้า ตั๋วเก่าก็ติดคอก มันไปเกิดประโยชน์อะหยัง นะ เริ่มต้นคือว่าเนี่ย ญาติโยม เปิ้นฮู้อยู่ว่าบ่ดี ใจ๋ก็หมกมุ่นอยู่กับสิ่งนั้นน่ะ อันนี้เป๋นตั๋วอย่างของคนตี้มีช่องว่าง ว่าบ่มีความสมดุลระหว่างสมองกับหัวใจ๋ ระหว่างเหตุผลกับอารมณ์ สมองนี่ฮู้ก่ะ อะหยังดีบ่ดี อะหยังควรบ่ควรน่ะ แต่บ่สามารถควบคุมจิตใจ๋ได้นะ หลายคนหันว่าก๋านออกก๋ำลังก๋ายเนี่ยเป๋นของดี ก๋านฟังธรรมะเป๋นของดี ได้ยินพระเปิ้นเตสน์เปิ้นสอนเปิ้นบรรยาย ก๋านไปวัด ก๋านฝึกสมาธิภาวนาเป๋นของดี แต่บ่ทำ แต่บ่เยียะ เพราะว่าหยัง ญาติโยมตังหลาย บ่ทำเพราะว่าใจ๋มันมาตางนี้ ใจ๋มันไป เนี่ย หลายอย่างทั้งๆ ตี้ฮู้ว่ามันบ่ดี แต่กลับทำแล้วทำอีก กิ๋นเหล้าเที่ยวเตร่เนาะ ทั้งๆ ตี้ฮู้ว่าก๋านกิ๋นอาหารขยะ มันเป๋นผลเสียต่อสุขภาพ อาหารตี้มันมีอายุยืน มันจะทำหื้อเฮาอายุสั้น อาหารตี้อายุสั้น จะทำหื้อเฮาอายุยืน นี่ หลักคิดง่ายๆ อาหารอายุยืน ทำหื้อเฮาอายุสั้นจาใด อาหารจ๋ำพวกตี้ใส่สารกั๋นบูด มันเก็บได้เมินอย่า อาหารกระป๋อง อาหารฟาสต์ฟู้ด อาหารเก็บได้เมิน อาหารถุง อาหารอย่างตี้ขายกั๋นเนี่ย มันเก็บได้เมิน บางทีเฮามาผ่อเนี่ย บ่น่าจะเก็บได้เถิงปี๋นะ โอ้ ผ่อแล้ว โอ้ ไปหมดอายุปี๋หน้าปู้นน่ะ เฮาน่าจะกิ๋นน่ะ เนี่ย มันอายุยืนอาหารพวกนี้ แต่เวลาเฮากิ๋นเข้าไปแล้วมันทำหื้อเฮาอายุสั้น อาหารตี้มีอายุสั้น อาหารสดๆ ตี้เฮาทำใหม่ๆ ต้องกิ๋นตรงนั้น เอาละไว้เลย เผื่อเข้าตอนแล้วมันจะบูดละ บ่ดีกิ๋นละเนี่ย อายุสั้น เวลาเฮากิ๋นเฮาก็อายุยืน อาหารสดๆ ใหม่ๆ นี่นะ ญาติโยมตังหลาย ฮู้ว่าน้ำอัดลมบ่ดี มีก๋านสาธิตด้วยก๋านเอาน้ำอัดลมเนี่ยไปล้างส้วมกา มีก๋านเอาชิ้นเนื้อไปแจ้ในน้ำอัดลมกา โอ้ ปรากฏว่าน้ำอัดลมนี่มันกัดเซาะ มันทำลายคราบต่างๆ มันเป๋นกรดอ่อนๆ เอาไปแจ้ไว้หั้น เอาอันภาชนะ เอาเหล็ก เอาหยังแจ้อยู่หั้น โอ้ บ่กี่วันก็ไหม้ละลาย เนี่ย แล้วมันจะไปอยู่ในกระเพาะเฮา หันอยู่ ฮู้อยู่ว่ามันบ่ดี แต่ว่ามันห้ามบ่ได้ มันห้ามใจ๋บ่ได้ ต้องกิ๋น กิ๋นจ๋นติดนิสัย ละอ่อนบางคนนี่กิ๋นน้ำอัดลมจ๋นตุ้ยเลย นะ มื้อนึ่งก๋ำขนมเป๋นซองเป๋นซอง แถมมื้อนึ่งก็ก๋ำน้ำอัดลม ก้มอยู่ก้าโทรศัพท์ นะ อยู่ก้าหน้าคอมเล่นเกม ตุ้ยออก ตุ้ยออก นี่ ญาติโยม ต้านสาธุชน มันเป๋นปัญหาของคนสมัยนี้ บ่ใจ้เฉพาะก้าละอ่อนก่อ คนใหญ่ก็เป๋น ฮู้ว่าอะหยังดีอะหยังบ่ดี แต่สิ่งดีทำบ่ได้ สิ่งบ่ดีกลับทำ เพราะหยัง ห้ามใจ๋ไว้บ่อยู่ แน่ อย่างตี้มีสำนวนนะ ฮู้หมด แต่มันอดบ่ได้ เนี่ย ญาติโยมต้านสาธุชน เกยอู้หื้อญาติโยมตังหลายได้ฟังแล้ว ฉะนั้นเฮาก็จะต้องบ่ประมาท ตั้งอยู่ในความประมาท นะ มีสติหื้อดี จาวพุทธส่วนใหญ่คงจะฮู้ดี ญาติโยมเขาตังหลาย ก่อนตี้องค์พระสัมมาสัมพุทธเจ้าของเฮาพระองค์เปิ้นจะเสด็จดับขันธ์ปรินิพพาน พุทธองค์เปิ้นได้หื้อโอวาทครั้งสุดท้าย เปิ้นฮ้องว่าปัจฉิมโอวาท นะ ถ้าอู้ในแง่ปริมาณ บทนี้ตรงข้ามกับปฐมเทศนา ปฐมเทศนายาวนะ ญาติโยม เนี่ย ยาวประมาณ 10 หน้า เนาะ แต่ปัจฉิมโอวาทเนี่ย มีสองประโยค มีสองประโยคคือหยัง วยธัมมา สังขารา อัปปมาเทถะ สัมปเทถะ อัปปมาเทนะ ขออภัย สัมปเทถะ วยธัมมา สังขารา อัปปมาเทนะ สัมปเทถะ มีความหมายว่า สังขารทั้งหลายมีความเสื่อมไปเป็นธรรมดา ท่านทั้งหลายจงจ๋ำประโยคนี้ เน่อ เฮาถึงพร้อมด้วยความประมาท จ๋ำง่ายๆ ว่า สังขารทั้งหลายมันมีความเสื่อมไปเป็นธรรมดา เฮาจะต้องถึงพร้อมด้วยความประมาท จ๋ำไว้ มีความหมายเตือนใจ๋เฮาตังหลายได้อย่างดีเลยทีเดียว วันนี้เฮาจะผ่านพ้นวันตี้ 5 ไปแล้ว หลับตื่นเดียววันพูกก็อรุณสวัสดิ์กั๋นแถม แล้วเดือนเมษายนนี่ก็จะผ่านเฮาไปแถม 5 วัน นี่ ญาติโยมท่านทั้งหลาย ปัจฉิมโอวาทเนี่ย ถือว่าเป๋นก๋านสั่งเสียครั้งสุดท้าย ขององค์พระบรมศาสดาพระสัมมาสัมพุทธเจ้า คนเฮาเมื่อจะต๋าย กำอู้สุดท้ายเนี่ย มีประโยชน์นัก เป๋นกำอู้ตี้กลั่นออกมา เพราะบ่มีโอกาสจะได้อู้แถมแล้ว ฉะนั้นก๋านตี้องค์พระสัมมาสัมพุทธเจ้าพระองค์ได้ตรัสถึงความประมาทเป๋นโอวาทสุดท้าย แสดงว่าพระองค์ถือว่าเป๋นเรื่องสำคัญ ก่อนหน้านั้นนี่ องค์พระสัมมาสัมพุทธเจ้าพระองค์เปิ้นเกยตรัสไว้เหมือนกั๋นว่า รอยเท้าของสัตว์บกทั้งหลายชนิดใดๆ ก็ต๋าม ย่อมลงในรอยเท้าช้างได้ทั้งหมดฉันใด กุศลธรรมทั้งหลายอย่างใดๆ ก็ต๋าม ย่อมมีความบ่ประมาทเป๋นมูล ประชุมลงในความบ่ประมาททั้งหมดฉันนั้น อันนี้ก็เป๋นเหตุผลนึ่ง ตี้เยียะหื้อความบ่ประมาทเป๋นสิ่งสำคัญ คือเมื่อใดก็ต๋ามตี้เฮาประมาทในชีวิต ตระหนักว่าชีวิตของเฮาเนี่ย ใก้ไปสู่ความแตกดับทุกขณะ เฮาเข้าไปสู่ความเสื่อม เฮาเข้าไปสู่ความชรา เฮาบ่ได้หนุ่มทุกวัน เฮาแก่ทุกวัน เนี่ย เฮาบ่ได้แข็งแรงทุกวัน เฮามีแต่จะอ่อนแอทุกวัน เฮาบ่ได้จะยืนตรงตลอด วันใดวันนึ่งเฮาต้องหลังก่องลงไป นี่ มันพร้อมตี้จะแตกดับไปทุกขณะ เวลาเฮาตังหลายก็เหลือน้อยไปทุกที เนี่ย สิ่งเหล่าเนี้ยญาติโยม ก็จะเป๋นตั๋วกระตุ้นหื้อเฮาหมั่นเนาะ หมั่นทำความเพียร หมั่นทำความดี เฮามาพิจารณาว่าอะหยังคือสิ่งสำคัญในชีวิตของเฮา แล้วก็ลงมือทำสิ่งสำคัญนั้นก่อน ญาติโยมตังหลาย ข้อความตี้ว่าต้านตังหลายจงทำประโยชน์หื้อถึงพร้อมด้วยความบ่ประมาท ความบ่ประมาทเนี่ย จะกระตุ้นหื้อเฮาเฮ่งทำประโยชน์ สิ่งตี้เป๋นประโยชน์นักก็ทำก่อน สิ่งตี้เป๋นประโยชน์รองลงมาก็เรียงลำดับถัดไป ประโยชน์สูงสุดคือก๋านได้นำปาตั๋วเองหื้อป๊นตุ๊กข์ หลุดป๊น เมื่อป๊นตุ๊กข์แล้วก็นำไปสู่ก๋านเกื้อกูลแก่คนอื่น สงบเย็นเป๋นสุข เป๋นของกู้กั๋น เมื่อสงบเย็นเพราะว่าเฮาได้เผากิเลส เฮาได้กะเทาะ นะ บ่มีความหันแก่ตั๋วครอบงำ เฮามีจิตใจ๋เมตต๋าแผ่กว้าง พร้อมตี้จะทำประโยชน์เกื้อกูลแก่คนอื่น ฉะนั้นเฮาควรจะทำความบ่ประมาทหื้อถึงพร้อมอยู่ตลอด ญาติโยม ต้านสาธุชน ต้านผู้ฟังตังหลาย วันไหนก็ต๋ามตี้เฮาตื่นขึ้นมา วันนี้วันตี้ 5 เฮาหลับต๋า เฮานอนหลับไป วันพูกนี้ วันตี้ 6 เมษายน เฮาตื่นขึ้นมา เฮาก็จะต้องตื่นขึ้นมาด้วยความฮู้สึกว่าบ่ประมาทในชีวิตละ วันนี้วันตี้ 5 มันค่ำแล้ว มันหมดแล้ว มันเสี้ยงแล้ว หมดไปแล้วหนึ่งวัน ถ้าเฮาตื่นขึ้นมาวันพูก เฮาหื้อพิจารณาว่า โอ้ วันนี้ก็เป๋นวันแรกของชีวิต หันก่อ ทุกอย่างก็ผ่านเป๋นอดีต อดีต อดีตไป กาลเวลาตังหลายกืนกิ๋นทุกอย่าง ตั๋วของมันตวย สรรพสิ่งตวย เฮาตื่นขึ้นมา เฮาก็ได้ชีวิตใหม่ นะ เฮาพิจารณา ชีวิตใหม่เริ่มต้นได้เสมอ บ่ต้องรอวันเกิด เถิงวันเกิดตั๋วเองก็มาผาถนาแหมเตื้อ เฮาเกิดกู้ปี๋อะ ทำบุญตั๋วเองวันเกิดกู้ปี๋ เฮาจะผาถนาแหม เฮาบ่ต้องรอวันปี๋ใหม่ แต่ละวันนี่สามารถเป๋นวันใหม่สำหรับเฮา วันพูกนี้นะ ชีวิตใหม่เกิดขึ้นได้ ก็ต่อเมื่อเฮาตระหนักฮู้เถิงความประมาท ความตระหนักฮู้แบบนี้ มันจะเกิดขึ้นหลังจากเกิดเหตุก๋ารณ์ร้ายแรง ยกตั๋วอย่างก็คืออย่างก๋านเจ็บป่วย เจออุบัติเหตุ แต่ว่าเฮาบ่เถิงขั้นตี้จะต้องเสียชีวิต นะ ก็ว่าเจอคนทำร้ายมา แต่เฮารอด สามารถรอดเหตุก๋ารณ์ต่างๆ เมื่อเฮากึ๊ดเถิงมาพิจารณาแล้ว โอ้ จิตมันก็พลิกชีวิต นะ คนส่วนใหญ่ มักต้องมีเหตุฮ้ายเกิดขึ้นกับตั๋วเองก่อน เถิงจะเกิดความตื่นตั๋วขึ้นมา เนี่ย บางคนมีชีวิตราบรื่นมาตลอดเลย แต่วันดีคืนดีเกิดเหตุฮ้ายขึ้นมา ทำหื้อชีวิตหักเห ตกต่ำย่ำแย่ ฉะนั้นเฮาจะประมาทกับชีวิตบ่ได้เลย เฮาจะประมาทกับหนตางตังหน้าบ่ได้ เถิงแม้ว่าต๋อนนี้ทุกอย่างจะดูเลิศหรู ภาษาฝรั่งว่ามันอาจจะเพอร์เฟกต์ อะหยังเป๋นเพอร์เฟกต์ บ่ใจ้แพมเพิร์สนะ เพอร์เฟกต์นะ กำว่าเพอร์เฟกต์ก็คือดูดีอะ เลิศหรูนี่นะ ต๋อนนี้อาจจะดูดี แต่ก็บ่ได้แป๋ว่าวันตังหน้ามันจะสดใสเหมือนวันนี้ วันนี้เฮาจบแล้ว อาจจะดี อาจจะสดใส แต่ว่าหัวเราะวันนี้ร้องไห้ วันนี้หัวเราะ วันพรุ่งนี้อาจจะเสียใจ๋ก็ได้ เนี่ย วันนี้สุขภาพดี บ่ได้แป๋ว่าวันพรุ่งนี้สุขภาพเฮาจะยังเก่า ขอโต้ษนะ เฮาอาจจะเจ็บป่วย เฮาอาจจะลุกบ่ได้แล้ว เฮาจะเดินเหินไปมาอาจจะบ่ได้ นะ แต่บ่ใจ้ว่าวันพูกนี้จะเป๋นอย่างเก่านะ ศรัทธาญาติโยม ฉะนั้นเฮาจะต้องฮู้จักเจียมตั๋วเจียมใจ๋ สิ่งตี้จะทำเนี่ย หื้อเฮาได้ฮับมือกับเหตุก๋ารณ์ บางทีมันบ่คาดฝันเกิดขึ้นมา บ่ว่าเหตุก๋ารณ์นั้นจะน้อยหรือใหญ่ บ่ว่าเบาหรือหนัก นะ สิ่งตี้เฮาจะต้องเจียมตั๋วเจียมใจ๋นั้นคือสติ เพราะถ้าเฮามีสติ เฮาก็จะทำอะหยังได้รอบคอบ ทำหื้อเฮาตัดสินใจ๋อะหยังบ่ผิดพลาด สามารถทำได้ดีกว่านั้นคือ เปลี่ยนฮ้ายก๋ายเป๋นดี เปลี่ยนเคราะห์เป๋นโจค คือนอกจากจะบ่เผลอเป๋นตุ๊กข์ แล้วก็บ่เผลอทำสิ่งตี้ย่ำแย่ เฮายังได้รับประโยชน์จากเหตุก๋ารณ์นั้นตวย เวลามีอนิถารมณ์ อารมณ์คนเฮานี่มันจะมีสองอย่าง อิฏฐารมณ์กับอนิถารมณ์ อิฏฐารมณ์ อารมณ์ตี้น่าปอใจ๋ อนิถารมณ์ อารมณ์ตี้บ่น่าปอใจ๋ มันจึงมีอย่างเอี้ย สลับกั๋น เวลามีสิ่งตี้เฮาบ่น่าปอใจ๋ เหตุก๋ารณ์ต่างๆ มันฮ้าย เกิดขึ้นกับเฮา มันบ่ได้แป๋ว่าเฮาจะต้องแย่ตลอดเสมอไปหรอกเนาะ ทุกเหตุก๋ารณ์ตี้เกิดขึ้นกับเฮานั้น เฮาสามารถเลือกได้ว่าเฮาจะฮับมืออย่างใด จะไปตางไหน จะไปตางสูงกับไปตางต่ำ จะไปตางแย่กับว่าจะไปตางดี เฮาเลือกได้ทั้งนั้น แต่คนส่วนใหญ่มักป่อยใจ๋ถลายไปต๋ามตางแย่ แล้วก็ลงสู่ต่ำ เพราะหยัง เพราะขาดสติ ป่อยหื้อกิเลสครอบงำอารมณ์ แล้วเหตุฮ้ายก็ส่งผลกระทบเป๋นห่วงโซ่ขึ้นมา บางทีอาจจะเริ่มต้นจากเหตุก๋ารณ์น้อยๆ แต่ผลกระทบตี้ตวยมามันบานป๋าย เนี่ย ญาติโยมตังหลาย นี่ มีเรื่องนึ่งตี้น่าสนใจ๋ แล้วก็เกยเล่าหื้อญาติโยมเขาฟังในช่วงเจ๊า เหมือนจะช่วงเจ๊านะ แต่ว่าเมื่อคืนนี่บ่ได้เอามาอู้ ก็ขอนำเสนอทบทวนหื้อฟัง นะ เรื่องนี้น่าสนใจ๋ได้ข้อคิด มีป้อจายคนนึ่งตื่นเจ๊าขึ้นมา ป้อจายคนนี้ก็กิ๋นอาหารเจ๊ากับภรรยา แล้วก็ลูกสาวของเขาตั๋วน้อยๆ ลูกสาวนี่อายุประมาณ 10 ขวบ ตั๋วน้อย ก่ำลังน่าฮักน่าจัง นะ ก่อนตี้จะไปทำงาน แกก็จะไปส่งลูกไปโฮงเฮียน เจ๊าวันนั้น ลูกสาวบังเอิญทำแก้วน้ำแตก ผู้เป๋นป้อก็บ่ปอใจ๋ ก็เลยว่าหื้อลูกอย่างแฮงเลย ไปเสียแก้วแตกเนี่ยหยัง ยังบ่ผ่อดีๆ เออ เสียแก้วแตกไปแล้ว ว่าหื้อลูก ด่าลูก ลูกสาวก็ร้องไห้ ผู้เป๋นภรรยาก็เลยต่อว่าสามีว่า จะไปอู้กับลูกแฮงอย่างอั้นล้ำเหลือ แก้วมันก็มีหลายใบหลายแก่น เต๋มตู้หั้นน่ะ แก้วแตกแก่นเดียวอะ ไปด่าลูกอย่างอี้อย่างล้ำเหลือ สู ผู้เป๋นสามีก็สวนกลับทันทีอะ ก็เนี่ยมันป๊องเอาลูกอะก่า เนี่ยก่า ลูกมันจะเสียคนอะ แก้วแตกนี่ต้องทำโต้ษก่า ก็แก้วแตกก็จะไปหื้อใจ๋มันแตกก่าป้อ เนี่ย เถียงกั๋นแล้ว เกิดก๋านทะเลาะกั๋น แน่ ผู้เป๋นสามีก็นึกขึ้นได้ว่า โอ๊ะ เลยเวลานักแล้วโลนี่ ก็เลยเฮ่งออกบ้าน สตาร์ทรถปุ๊บ เข้าเกียร์ย่ำปรึ๊ดเลย เนี่ย ความโขดมันไประบายใส่ตี้คันเร่งรถปู้นน่ะ เปื้อจะไปส่งลูกไปโฮงเฮียน เมาเถียงกั๋นกับแก้วแตกเนี่ย ลูกก็ไห้อยู่หั้นน่ะ บ่ได้ไปโฮงเฮียนสักกำ โอ้ ผ่อนาฬิกา ปอจะ8 โมงแล้ว โอ้ย ข้าวก็กิ๋นบ่อิ่ม ส่วนตั๋วเองก็จะต้องไปทำงานจ๊า เนี่ย ก็ขะใจ๋เฮ่งไปส่งลูก ออกบ้านไปจ๊า คนต่างคนต่างออกบ้าน ไปปะใส่รถติดแถม เอ้า เปิ้นก็ติด ตั๋วก็ติดนะ กดแก๋ใส่รถคันหน้าแถม ก็มันติดไฟแดงเหมือนกั๋น เนี่ย มันเป๋น เนี่ย เปิ้นฮ้องว่ามันเป๋นลูกโซ่อะ ส่งผลก็คือว่าลูกก็ไปโฮงเฮียนสาย ครูก็ทำโต้ษ ตั๋วเองก็เถิงตี้ทำงานจ๊า โดนเจ้านายต่อว่า เพราะว่าวันนี้มีก๋านประชุมใหญ่ มีก๋านประชุมใหญ่ แล้วก็เปิ้นก็หื้อนายคนเนี้ยเตรียมนำเสนอตี้ประชุม บ่ากองเข้าประชุมก็ลืมเอกสารสำคัญไว้ตี้บ้าน เมาทะเลาะกับภรรยา แล้วก็เฮ่งออกบ้านมา เออ เจ้านายก็ตำหนิละ ก๋านประชุมก็ประสบความสำเร็จ เจ้านายว่านักเข้านักเข้าก็บ่มีอารมณ์ทำงานละทีนี้ เถิงเมื่อตอน เปื้อนร่วมงานตี้เกยหยอกล้อกั๋น เกยเล่นเกยหัวกั๋น นะ เจ้าหมู่มาเล่นก็แป๋งหน้าบอกบุญบ่ฮับ แป๋งหน้าอย่างงัวสวก แต่เนื่องจากอารมณ์บ่ดี ก็เลยไปว่าหื้อเปื้อน อย่ามาเล่นหน้านี่ ลมณ์บ่ดีนี่ โอ้ ลมณ์บ่ดีก็ลมหยังอะ ลมณ์บูดกะ เปื้อนก็เล่นกั๋น ก็เตื้อก็เล่นกั๋นอย่างเงี้ย บ่โขดเนี่ยนะ แต่วันนี้ไปได้อะ โขดละ เอาละ ทะเลาะกั๋น เป๋นอันว่าวันนั้นทั้งวันน่ะ ทำงานบ่ได้ เมื่อเลิกงานแล้วปิ๊กบ้าน อารมณ์นั้นก็ยังค้างอยู่ หงุดหงิด ขับรถก็ขับรถบ่ระวังอะ เออ จิตใจ๋มันก็บ่อยู่กับเนื้อกับตั๋ว ก็ไปจนใส่รถเปิ้นน่ะ ไปเฉี่ยวชนน่ะ รถไปปัดใส่รถคนอื่นน่ะ เอาละ เสียเวลาหั้นแถมเมาะ โทรหาบริษัทประกันภัยมาก็ถ้าบริษัทก็จ๊า อย่าปิ๊กบ้านค่ำละ นี่ โด ญาติโยม ตั้งแต่เจ๊ามืดน่ะ กิ๋นข้าวก็ย้อนแก้วใบเดียว เนี่ย บ่ากองปะหน้าภรรยาหน้าเมีย เมียก็ว่าหื้อแถม ออกบ้านก็ออกบ้านขวาย ปิ๊กบ้านมาก็มาบ้านค่ำ เนี่ย แต่เจ๊าออกบ้านขวายละ เสียก๋านเสียงาน เออ เกิดผลกระทบทะเลาะกั๋น เมื่อลูกหันป้อแม่ทะเลาะกั๋น ตั้งแต่เจ๊ามาเมื่อแลง จะกิ๋นข้าวแลงก็ยังเถียงกั๋นอยู่ ลูกก็เลยกิ๋นข้าวบ่ลำอะ ไป ไห้ในห้องปู้น โอ้ กิ๋นข้าวป้อมบ่อิ่ม เนี่ย เป๋นอันว่า วันนี้ทั้งวัน คืนนี้ทั้งคืน ต่างคนก็ต่างนอนบ่หลับ บ่มีความสุข เนี่ย ญาติโยมต้านสาธุชน ถ้าเฮาพิจารณา ถ้าเอาอย่างเฮากลอเพลงกลอหนัง เกยหันก่อ แผ่น อันเทปแต่ก่อนตี้เฮาเอาปากกาซุกเข้าใส่แล้วเฮาหมุน หมุน หมุนนั่นน่ะ เฮากลอมันน่ะ แผ่นวิดีโอก็อย่าง ถ้าเฮากลอหนังย้อนปิ๊กไปใหม่เนี่ย ถ้าเฮาย้อนปิ๊กไปใหม่ได้ ต๋อนตี้ลูกทำแก้วน้ำแตก ถ้าผู้เป๋นป้อมีสติ บ่กองเกิดความบ่ปอใจ๋ขึ้นมา น่ะ สะกดกั้นเอาไว้ ธรรมะคือความข่ม น่ะ บ่ปอใจ๋เนี่ย ก็เอาข่มไว้หั้น แล้วก็อู้กับลูกดีๆ ลูกมันตกใจ๋ก็ เออ ถ้าไปด่านี่ก็ไห้ ถ้าอู้กับลูกดีๆ ลูกก็คงบ่ร้องไห้ เมื่อลูกบ่ร้องไห้ ตั๋วเก่าก็บ่ต้องได้ทะเลาะกับภรรยา เถิงเวลาจะไปทำงาน ก็คงบ่ลืมเอกสารสำคัญนะ ออกจากบ้านก็ตรงเวลา ส่งลูกก็ตรงเวลา ลูกก็บ่ถูกครูลงโทษ ตั๋วเองก็เข้าตี้ทำงานต๋ามก๋ำหนด เถิงเวลาประชุมเสร็จสับเรียบร้อย ก๋านประชุมก็จบด้วยดี เจ้านายก็ชม เปื้อนตี้เกยล้อเลียนก็มาแซว อารมณ์ก็ดี ต๋อนเย็นกลับบ้านมาก็สบายใจ๋ บ่เอารถไปจนใผ ปิ๊กเถิงบ้านลูกเมียก็อู้กั๋นยิ้มแย้มแจ่มใส กิ๋นข้าวก็ลำ นอนหลับก็สบาย เนี่ย จุดนี้เริ่มต้นอยู่ตะตี้แก้วน้ำแตก เหตุก๋ารณ์หลังจากนั้นจะเป๋นอย่างใด ขึ้นอยู่ตี้ว่า ความโขด โกธะ ความโมโห เนี่ย ถ้าป้อโขดก็ไปตางนึ่ง ถ้าป้อมีสติบ่โขดก็ไปแถมอย่างนึ่ง นะ ก๋านตัดสินใจ๋ผิดพลาดเพียงเรื่องเดียวสามารถส่งผลกระทบเป๋นลูกโซ่ ยังดีตี้เขาเพียงแค่ว่าเอารถไปเฉี่ยวชนบ่ดาย บ่เถิงขั้นไปจนเปิ้นจ๋นพิก๋านหรือว่าต๋าย ก็บ่อย่างอั้นนี่จะก๋ายเป๋นเรื่องตี้น่าอนาถ ตึงหมดนี่มันเริ่มต้นเพียงแต่ว่าขาดสติ แล้วก็ไปใจ๊อารมณ์กับลูก เมื่อมีเหตุก๋ารณ์อะหยังเกิดขึ้นกับเฮา มันสอนเฮา เหตุก๋ารณ์เหล่านั้น สามารถแยกออกเป๋นสองอย่างได้ตลอดเลย แยกออกเป๋นสองอย่างคือหยัง ดีกับฮ้าย บวกกับลบ นะ มันจะแยกไปตางดีหรือตางบวก ก็เพราะว่าเฮามีสติ ถ้าเฮาบ่มีสติ มันก็ไปตางฮ้าย ตางลบ เนี่ย ญาติโยมต้านสาธุชน ถ้าเฮามีความประมาทในชีวิต เฮาจะพิจารณา แล้วเฮาก็ตระหนักว่าก๋านเจริญสติมันเป๋นเรื่องสำคัญ มันจ้วยหื้อเฮาสามารถฮับมือกับสิ่งต่างๆ บ่ว่าเรื่องจะย่ำแย่ขนาดไหน นอกจากก๋านมีสติฮู้เต้าตันอารมณ์ตี้เกิดขึ้นแล้ว ถ้าเฮามีปัญญาหันต๋ามความเป๋นจริง เฮาก็จะทำสิ่งตี้ตั๋วเองตั้งใจ๋ได้อย่างถูกต้อง เมื่อมีเหตุก๋ารณ์ฮ้อนฮ้ายผ่านเข้ามาในชีวิตของเฮา เฮาก็จะผ่านมันไปด้วยดี แต่ถ้าเฮาขาดสติ มันจะบ่ใจ้แค่ผ่านๆ มันจะติดอยู่ในใจ๋เฮา มันจะฝังอยู่ในใจ๋เฮา แล้วก็ผลักดันหื้อเฮาจมปักอยู่กับความตุ๊กข์นั้นอย่างแสนสาหัส แต่ถ้าเฮามีสติ เฮาฮู้จักเปลี่ยนฮ้ายก๋ายเป๋นดี เฮาหัดตี้จะพิจารณาด้วยธรรมะ หันความเป๋นจริงของชีวิต เถิงปัญหาอุปสรรคจะหนักเพียงใด ใจ๋ของเฮาก็เป๋นสุขได้นะ ญาติโยม เนาะ เอ้า ผ่อเวลา 3 ทุ่มปอดี นี่ เอ้า จะพักสักประมาณนาที ใผฟั่งไล่หนีไปไหนเตื้อ ไปฟั่งไล่อาตมาหนีไปไหนเตื้อเด้อ เนี่ย อยู่ตี้เก่าเนี่ย คนเฒ่ามีใผไล่ไหนอะ ก็จะไปรำคาญกั๋นเตื้อ อู้เมินล้ำไป สะเตื้อคนเฒ่าเปิ้นก็ อ๋อ จะโทรแล้วนี่ นี่นะ ก็ยังได้อะ ญาติโยมเนาะ ก็คงมีปัญหาเนาะ ญาติโยม อดฟังกั๋นไป แหมชั่วโมงก็เดี๋ยวจะมาอู้เรื่องสืบจะต๋านะ ชั่วโมงตี้สองนี่เป๋นเรื่องความฮู้เนาะ เพราะว่าเฮาจะสืบจะต๋ากั๋นในวันตี้ 9 เนาะ ชั่วโมงตี้สอง ช่วงตี้สองก็ก้อยมาฟังกั๋น ฟั่งไล่หนีไปไหนเตื้อ กำเดียว กำเดียว ก้อยมาปะกั๋นเนาะ ขอพักเติมน้ำอุ่น เตียวไปเตียวมาสักกำก่อนเนาะ ใผจะหลับก็หลับนะ บ่ว่ากั๋น เนี่ย นะ ส่วนใผตี้บ่หลับเตื้อก็ฟังต่อ ญาติโยมตังหลาย ถ้าจะหลับก็ไหว้พระเหียก่อน แผ่เมตต๋าเหียก่อน แล้วก้อยนอน ถ้านอนบ่หลับเตื้อก็อยู่เป๋นกู้กั๋นไป ฟั่งไล่หนีไปไหนเตื้อเนาะ เจริญพร โลกนี้นี่ดูยิ่งดูยอกย้อน เปรียบเหมือนละคร ถึงบทเมื่อตอนร้าวใจ บทบาทลีลาแตกต่างกันไป ถึงสูงเพียงใด ต่างจบลงไปเหมือนกัน เกิดมาต้องตายร่างกายผุพัง ผู้คนเขาชัง คิดยิ่งระวังไว้วัน ต่างเกิดกันมาร่วมโลกเดียวกัน คือผิวช่างกัน บ้างเหยียดหยามกันเหลือเกิน โลกนี้คือละคร บทบาทบางตอน ชีวิตยอกย้อนยับเยิน ชีวิตบางคนรุ่งเรืองจำเริญ แสนเพลิน เหมือนเดินอยู่บนหนทางวิมาน โลกนี้นี่ดูยิ่งดูเศร้าใจ ชั่วชีวิตวัย หมุนเปลี่ยนผันไปเหมือนม่าน ปิดฉากเรืองรองสุดผ่องตระการ ครั้นแล้วไม่นาน เปิดผ่านเป็นความเศร้าใจ โลกนี้นี่ดูยิ่งดูเศร้าใจ ชั่วชีวิตวัย หมุนเปลี่ยนผันไปเหมือนม่าน ปิดฉากเรืองรองผุดผ่องตระการ ครั้นแล้วไม่นาน เปิดผ่านเป็นความเศร้าใจ ญาติโยม ต้านสาธุชนคนดีตังหลายทุกท่าน ปิ๊กมาอยู่ตวยกั๋นแถม จั่วโมงสุดท้าย ช่วงตี้สอง 3 ทุ่มกับ 9 นาที ท่านผู้ฟังก่ำลังฮับฟังรายก๋านอู้จ๋าภาษาธรรมกำเมือง ประจ๋ำวันปุ๊ดตี้ 5 เดือนเมษายน พุทธศักราช 2566 ดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ฮับผิดชอบเป๋นประจ๋ำทุกวันปุ๊ดต้นเดือน แล้วก็วันปุ๊ดสุดท้ายของเดือน ช่วงแรกได้อู้สาระธรรมะไป หื้อญาติโยมตังหลายได้ฮับฟัง ผ่านไป 1 ชั่วโมง ชั่วโมงตี้สองนี่จะมาอู้เถิงเรื่องก๋านสืบจะต๋า ก๋านสืบจะต๋านี่เฮาจะทำกั๋นในวันตี้ 9 เมษายน ตี้พักสงฆ์เหล่ามณฑาทิพย์ วันตี้ 9 เมษายนเน่อ เจิญจวนญาติโยมตังหลาย บ่ว่าจะอยู่แห่งหนตำบลใด จังหวัดไหน ฟังคลื่นในสถานีใด ขอเจิญจวนญาติโยมทุกคนทุกท่าน มาร่วมบุญร่วมกุศลกั๋นเนาะ แล้วหลังจากตี้เฮาได้สุมาคารวะสะเก๊าดำหัวครูบาอาจ๋ารย์ ครูบาอาจ๋ารย์ก็จะเป๋นต๋นเมตต๋าเจริญพุทธมนต์สืบจะต๋าหื้อศรัทธานะ ต่างคนก็ต่างตอบน้ำใจ๋กั๋น ตอบแตนน้ำใจ๋กั๋น ญาติโยมมีน้ำใจ๋ต่อครูบาอาจ๋ารย์ โทรศัพท์หื้อก๋ำลังใจ๋ก็ดี ติดต๋ามฟังรายก๋าน ครูบาอาจ๋ารย์บอกกล่าวข่าวบุญอันใดก็ร่วมกั๋นทุกครั้งทุกต๋นไป ด้วยน้ำใจ๋ของญาติโยม ครูบาอาจ๋ารย์ก็จะมีน้ำใจ๋หื้อญาติโยม เปิ้นก็จะมานั่งสวดมนต์หื้อ มานั่งเจริญพุทธมนต์ สืบจะต๋าหื้อศรัทธาญาติโยม ตี้จัดรายก๋านตวยกั๋นนี่ ต่างคนต่างมีน้ำใจ๋ต่อกั๋น ญาติโยมก็เป๋นก๋านปู๋จากุณ ปู๋จากุณครูบาอาจ๋ารย์เปิ้นตวย แต่ละต๋นแต่ละต๋นเปิ้นก็อุตส่าห์ตื่นเจ๊าขึ้นมาหื้อธรรมะ บ่ายก็ดี ค่ำก็ดีนะ บางรูปบางต๋นนี่ โอ้ ตี 3 ตี 4 บางต๋นก็สองสามเวลา ด้วยความเสียสละ มาหื้อธรรมะ หื้อความสบายใจ๋กับศรัทธาญาติโยม ญาติโยมเขาเองก็นึกเถิงก่ะ โอ้ ปี๋นึ่ง บางสถานีเปิ้นก็ก่ำลังฮับได้ 2-3 เดือนนี่ก็มีเนาะ ถ้าตั้งใจ๋มาก็ขอเจริญปอนเน่อ ปี๋นึ่งก็ครูบาอาจ๋ารย์เปิ้นจัดรายก๋านหื้อเฮาฟัง เฮาก็มีก้าโทร เฮาก็โทรหื้อก๋ำลังใจ๋นะ ก็โทรนะ ปกติอยู่แล้ว ฟังอยู่เน่อ หื้อก๋ำลังใจ๋เน่อ อันนี้มันปกติอยู่แล้ว แต่เฮาจะแสดงออกจาใด เฮาก็มาร่วมกั๋น ในวันตี้ 9 เมษายน ตี้พักสงฆ์เหล่ามณฑาทิพย์ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ กิจกรรมสืบจะต๋าภาคเจ๊า วันตี้ 9 ก็ 9 โมงเกิ่งเนาะ ฉันเพลถวายเพลครูบาอาจ๋ารย์ ญาติโยมจะเอาภัตตาหารมาเลี้ยงเพลกา จะตั้งโรงทานเลี้ยงข้าวน้ำอาหารต่อคนตี้มาร่วมงานกา ก็ขอเจริญปอนเน่อ มาแสดงน้ำใจ๋ต่อกั๋น วันนั้นเฮาเอาดอกมะลิมาเป๋นพวงเป๋นพวงเน่อ ฮู้จักใผเฮาเคารพนับถือ เฮาก็ก้องคอหื้อกั๋น มอบดอกมะลิหื้อกั๋นเน่อ โอ้ ได้ยินกั๋นในวิทยุอะ อี่แม่นี่โทร คนนั้นโทร คนนี้โทร ได้ยินก้าเสียงอะ วันตี้ 9 เฮามาปะกั๋น หันหน้าหันต๋า บางทีก็บ่ฮู้จะเข้าหากั๋นช่องตางใด ก็มาวันตี้ 9 เนี่ยก็ เนี่ย ใจ๊ดอกมะลิ ใจ๊ดอกเป๋นซื่อ เนาะ ญาติโยม แล้วก็ใผตี้มีดอกเก็ดถวา ดอกมะลินักๆ นี่ เฮาเอามาใส่ขันหลวงในศาลาเนาะ จะมีขันหลวงนะ พานใหญ่ๆ เอามาใส่ขันหลวงก๋างศาลาหื้อหอมขึ้นเลย เปิงกับปี๋ใหม่เมือง ส่วนดอกอื่นๆ นั้น เฮาก็เอาไปใส่ขันแก้วตังสาม ใส่ขันศีล ขันน้ำตาล ดอกอื่นๆ ตี้เฮาเก็บมาน่ะ ดอกหยังบ่ฮู้ ดอกตะล่อมกา ใบกุศลกา ดอกหยังก็แล้วแต่ เก็บลูกบ้านมา แต่ถ้าเป๋นมะลิกับ ดอกมะลิกับเก็ดถวานี่ เอามาใส่ในพานรวมกั๋นเนาะ เอามาใส่ในพาน เอามาใส่ในขันใหญ่ ศาลานี่จะได้หอมขึ้นเลยเนาะ เออ ทำหื้อบรรยากาศนี่มันเปิงกับปี๋ใหม่เมืองดีเนาะ แล้วกำเดียวต๊ายรายก๋านอาตมาก็ก้อยมาหื้อรายละเอียดนะ รายละเอียดของงาน ต๋อนนี้มาหื้อสาระเสียก่อน ญาติโยมตังหลาย เครื่องใจ๊ในพิธีสืบจะต๋า มีความหมายว่าจาใด นั่น ความเจื้อของคนล้านนาเฮานี่ ตลอดเวลาตี้ผ่านมา เมื่อมีความสุขความเจริญ บางครั้งบางคราว บางทีก็เกิดความเสื่อมความเศร้าเนาะ หลายอันหลายอย่าง ก็จะมีก๋านประกอบพิธีกรรม ก๋านทำบุญสืบจะต๋า โดยมีความเจื้อว่า หากได้ทำบุญสืบจะต๋าแล้ว จะจ้วยหื้อทุกอย่างดีขึ้น นี่ อันนี้เป๋นความเจื้อดั้งเดิมของคนเมืองล้านนาเฮา ตี้คนเฒ่าคนแก่ครูบาอาจ๋ารย์เปิ้นยึดถือปฏิบัติกั๋นมาเป๋นเวลาเมินนาน ก๋านสืบจะต๋าได้แก่ สืบก๋านเกิด สืบจีวิต สืบอายุ ผู้ใดมีความปรารถนาตี้จะมีอายุมั่นยืนยาว เปิ้นก็จะประกอบพิธีสืบจะต๋า ประเภทก๋านสืบจะต๋านี่ เปิ้นแบ่งเป๋นสามประเภท นึ่ง สืบจะต๋าคน สอง สืบจะต๋าหมู่บ้าน สืบจะต๋าบ้านน่ะนะ สาม สืบจะต๋าเมือง สืบจะต๋าคน ทำเมื่อว่า เออ บ่ใค่สบาย ฮู้สึกบ่ใค่สบาย สืบเมื่อขึ้นบ้านใหม่ ทำบุญอายุ สืบเมื่อได้รับยศรับต๋ำแหน่ง เหล่านี้เป๋นต้น สืบจะต๋าบ้าน ก๋านสืบจะต๋าบ้านของคนเมืองล้านนาเฮานี่ เปิ้นจะทำกั๋นกู้ปี๋ บางตี้ก็ทำวันปากปี๋ วันตี้ 16 17 นี่นะ หลังประเพณีปี๋ใหม่เมืองไปสัก 2-3 วัน ก๋านสืบจะต๋าแบบนี้นี่ จะทำเมื่อมีเหตุก๋ารณ์บ่ปกติเกิดขึ้นมาในหมู่บ้าน ยกตั๋วอย่างมีคนในหมู่บ้านต๋ายติดกั๋น มันผิดปกตินะ แล้วก็มีสัตว์เลี้ยงต๋ายโดยตี้บ่ทราบสาเหตุ มีภัยพิบัติธรรมชาติเกิดขึ้น มีสัตว์ฮ้ายเข้ามาในหมู่บ้าน หรือหมู่บ้านนั้นก็จะต้องมีก๋านขจัดปัดเป่าโดยพิธีก๋านส่งเคราะห์ไล่เคราะห์หื้อป๊นออกจากหมู่บ้านนั้นไป แล้วเปิ้นก็จะมาทำก๋านสืบจะต๋า สืบจะต๋าเมือง อย่างเฮาทำกั๋นนี่ เฮาทำวันตี้ 9 นี่ หมู่คลื่นสีขาวเฮานี่ เฮาถือว่าเป๋นก๋านสืบจะต๋าเมืองนะ ตึงเมืองเฮาเนี่ย เมืองประเทศล้านนาเฮาเนี่ย ถ่ายทอดออกสถานีวิทยุตวย คนตี้เปิ้นบ่ได้มา เปิ้นก็ฟังเหตุก๋ารณ์ ฟังก๋านถ่ายทอดอยู่บ้านปู๊น เอาฝ้ายเอาด้ายมัดเสาอากาศ เอามามัดหัว นั่งไหว้ เปิ้นบอกหื้อฮับปอน เฮาก็ฮับปอน เปิ้นบอกหื้อหยาดน้ำ เฮาก็หยาดน้ำ อี้แน่ ก็ได้ อันนี้เปิ้นฮ้องว่าไปตางอากาศ มันมีผลว่าต้าน โอ้ ก็มีกา มีผลตางใจ๋เฮาเนี่ย ก็เหมือนญาติโยมเขาฟังอาตมาเขานี่ก่ะ ฟังรายก๋านตี้ครูบาอาจ๋ารย์เปิ้นจัดรายก๋าน อาตมาอยู่เพ่ เจียงใหม่ อยู่ดอยหล่อเพ่ ส่งเสียงไป ญาติโยมอยู่วิทยุปู้น ในวิทยุปู้น อาตมาอยู่ในวิทยุนี่ อู้อยู่นี่ ไปตางอากาศเนี่ย ส่งผลหื้อ ฟังแล้วก็ม่วน ฟังแล้วก็มีความสุขใจ๋ นี่เป๋นก๋านสืบจะต๋าเมือง สืบจะต๋าเมืองก็คือตี้ปฏิบัติกั๋นมาเป๋นประจ๋ำทุกปี๋ ก๋านทำบุญสืบจะต๋าเมืองคือ ก๋านทำอย่างนี้ก็เปื้อเป๋นก๋านสืบต่ออายุเมือง สร้างความสุขสมบูรณ์แก่ประชาชนตี้อยู่อาศัยในเมือง ซึ่งเมืองนี้ก็หมายถึงอาณาเขตของจังหวัด อาณาเขตของประเทศ หื้อทุกคนเนี่ยได้รับความสุข โรคภัยไข้เจ็บตังหลายก็บ่มาย่ำกาย ประกอบกิจก๋านอันใดก็สำเร็จสมปรารถนา แล้วก็บ่มีอุปสรรคปัญหาอะหยังมาขวางกั้น สภาพแวดล้อมธรรมชาติก็จะเป๋นปกติ ฝนก็ตกต้องต๋ามฤดูกาล อากาศก็จะบ่ฮ้อนนักเกินไป บ่หนาวเกินไป นี่ ฉะนั้นคนเมืองล้านนาเฮา เปิ้นก็เลยมีความเจื้อว่าก๋านทำพิธีสืบจะต๋าเนี่ย จะจ้วยส่งเสริมหื้อเป๋นสิริมงคล แก่ตนเอง แก่ครอบครัว แก่สังคม ประเทศชาติบ้านเมือง หื้อมีความเป๋นอยู่อย่างปกติสุข สิ่งของตี้เปิ้นใจ๊สืบจะต๋า ก็มีกะไม้ก๊ำยาว บางตี้ก็ใจ๊สาม บางตี้ก็ใจ๊สี่ ก็แล้วแต่นะ ใจ๊สามก๊ำกั๋น ใจ๊สี่ก็ซ้ำดีนะ แล้วแต่ว่าเฮาจะจัดเอาหลักธรรมอันใดใส่ ถ้าสามเล่มก็เอาหลักธรรมหมวดสามเข้าใส่ตี้มันเป๋นมงคลนะ ถ้าสี่เล่มก็จัดเอาหลักธรรมหมวดสี่เข้าใส่ อันนี้เปิ้นจะแป๋งไม้ง่าม เนี่ย ญาติโยมตังหลาย อันนี้เปิ้นฮ้องว่าไม้ก๊ำ ไม้ก๊ำจะต๋า ไม้ก๊ำน้อย มันก็มี เนี่ย มอกหัวแม่มือเนี่ย ยาวมอกศอกป๋ายนี่นะ ไม้ก๊ำน้อยนี่ เอามัดรวมกั๋น เปิ้นก็จะแป๋งเต้าอายุกา หรือบางทีอย่างเฮาทำกั๋นตี้วันตี้ 9 เนี่ย เฮาก็เอา 108 นะ บันไดเจ็ดขั้นหรือเก้าขั้นกา กระดาษเงินกระดาษทอง หมากปูปูรีเมี่ยง ข้าวตอกดอกไม้ เปิ้นเอาไหมมาห้อยลอ เปิ้นฮ้องว่าลวดเงิน ลวดคำ ลวดหมาก ลวดเมี่ยง เนี่ย แล้วเปิ้นก็เอามามัดติดขั้นได หม้อน้ำดื่ม น้ำบวย เสื่อหมอนของใจ๊ใหม่ แป๋งสะพาน แป๋งขัวไม้ไผ่ แล้วก็ไม้เนื้อแข็ง เอามาสองอันแล้วเอามัดติดกั๋น ตุงก้าคิง ตุงก้าคิงนี่มันเป๋นกำไตใหญ่ หมายถึงยาวเต้าตั๋ว ตุงก้าคิงก็คือธงยาวเต้าตั๋วเจ้าภาพ เตียนก้าคิง สีสายเต้าคิง เตียนตี้มีความยาวเต้าตั๋ว ฝ้ายยาวเต้าตั๋ว จุบด้วยน้ำมัน สำหรับจุดเป๋นพุทธปู๋จา นะ กระบอกน้ำ กระบอกทราย ข้าวสาร เปิ้นก็ใจ๊ไม้อ้อยาว นะ บรรจุทรายเข้าไป นะ กระบอกน้ำก็ใจ๊ไม้อ้อเนี่ย ไม้อ้อมันเป๋นมาจะใด อ้อตี้เปิ้นเอามากิ๋นอ้อนั่นน่ะ อ้อผญาน่ะ เปิ้นจะมีก๋านกิ๋นอ้อกั๋นลอ ไปกิ๋นเดือนเก้าปู๊น นะ ปี๋นี้ก็ยังจะกึ๊ดจะทำอยู่นะ กิ๋นอ้อผญานี่ เดือนเก้าปู๊น ศรัทธาญาติโยม เปิ้นกิ๋นอ้อผญากั๋น มีก๋านเสกอ้อ เอาอันน้ำเผิ้งเนี่ยใส่อ้อผญา ผญาหม้อ ได้กิ๋นอ้อผญา วันหลังจะได้เอามาอู้หื้อฟังแถมกำ เปิ้นก็เอาไม้อ้อนี่ก่ะ ใส่กระบอกน้ำ ผางประตีป เนี่ย แล้วก็จ้อน้อยตุงใจ๋ ข้าวเปือกหมื่น หมื่นเต้ากับ 10 ลิตร ข้าวสารปัน ปันก็เต้ากับ 1 ลิตร หน่อกล้วย หน่ออ้อย เนาะ มะป๊าว มะป๊าวเป๋นเครือเลย กล้วยเครือ มะป๊าวเปิ้นฮ้องว่าเป๋นขะแหนง ภาษาไทยฮ้องว่าทะลาย กล้วยเครือ มะป๊าวขะแหนง มีสะตวง แป๋งบายศรีนมแมว จีบใบตองประดับดอกไม้ต่างๆ ใส่ข้าวขนมผลไม้ ฝ้ายมงคล ด้ายสายสิญจน์ ตึงหมดตึงมวลนี่ ครูบาอาจ๋ารย์เปิ้นก็ก๋ำหนดเอามารวมกั๋นตั้งไว้ โดยตี้มีไม้ก๊ำใหญ่น่ะ เป๋นหลัก น่ะ หื้อป๋ายของไม้นั่นน่ะ มันมาสุมรวมกั๋น เอาไปจุกั๋นรวมกั๋น แล้วก็นำสิ่งของต่างๆ วางไว้ตี้ปื๊นไม้ก๊ำหั้น มัดรวมกั๋นกับไม้ก๊ำหั้นน่ะ ศรัทธาญาติโยม ถ้าจะแบ่งประเภทก๋านสืบจะต๋านี่ ก็มีอยู่สักประเภท สี่ประเภท ประเภทใจ๊แตนหมู่คนนึ่ง ประเภทใจ๊แตนร่างก๋ายของคนนึ่ง ประเภทใจ๊สอยเครื่องอุปโภคบริโภคของคน สาม สี่ ประเภทใจ๊เป๋นอาหารคน ประเภทตี้ใจ๊แตนหมู่คนนั้นก็ได้แก่ไม้ก๊ำใหญ่ ไม้ก๊ำน้อย ไม้ก๊ำใหญ่นี่ ถ้าสืบจะต๋าในครอบครัว สืบจะต๋าจาวบ้านนี่ ไม้ก๊ำสามเล่มนี่ เปิ้นหมายเถิงป้อแม่ลูก นะ ป้อแม่ลูกเนี่ยเป๋นหลักสำคัญของครอบครัว นะ ถ้าตึงสามยังก๊ำจุนกั๋น เหมือนไม้ก๊ำตี้มันก๊ำกั๋นอยู่เนี่ย ครอบครัวนั้นก็สมัครสมานสามัคคี มีเมตต๋าเอื้อเฟื้อเอาใจ๋ใส่กั๋น บ่นอกใจ๋กั๋น บ่ทอดทิ้งกั๋น ลูกเจื้อฟังป้อแม่ ป้อแม่ก็เอาใจ๋ใส่เลี้ยงดูลูก บ้านนั้นก็จะต๋าดี คนนั้นก็จะต๋าบ่ขาด นี่ อันนี้ถ้าไปตี้บ้านนะ ถ้าไม้ก๊ำสามอันนี่ ถ้าสืบจะต๋าวัดวาอาราม ถ้าไม้ก๊ำสามเล่มนี่ก็หมายเถิงพระสงฆ์สามเณร แล้วก็ศรัทธาญาติโยม ตึงสามพวกสามกลุ่มนี่ก็เป๋นหลักของวัด ตราบใดคนตึงสามกลุ่มยังก๊ำจุนอุดหนุนกั๋นอยู่ สมานสามัคคีกลมเกลียวกั๋น หื้อก๋านอุปถัมภ์บำรุงซึ่งกั๋นและกั๋น วัดเป๋นตี้เปิ้งจาวบ้าน บ้านเป๋นตี้เปิ้งของวัด บ่ทะเลาะเบาะแว้งกั๋น บ่แตกแยกสามัคคี แสดงว่าจะต๋าวัดดี จะต๋าวัดบ่ขาด ตรงกั๋นข้ามตึงครอบครัวในบ้านหรือว่าวัดวาอาราม ต่างก็หันหลังหื้อกั๋น แตกแยกความสามัคคี ทะเลาะวิวาทกั๋น บ่ลงรอยกั๋น บ่มีความเมตต๋ากั๋น เนี่ย บ่ปรารถนาดีต่อกั๋น เนี่ย เหมือนไม้ก๊ำกั๋นเนี่ย ต่างก็แยกไปคนละทิศละทาง จะต๋าบ้านนั้น ครอบครัวนั้น วัดนั้นก็จะต๋าบ่ดี เปิ้นก็ว่าจะต๋าขาด ถ้าไม้ก๊ำสี่ ก็พรหมวิหารธรรมสี่ เมตตา กรุณา มุทิตา อุเบกขา คนเฮาอยู่ได้ก็ต้องอยู่ตวยกั๋นด้วยพรหมวิหารธรรมสี่เนี่ย ไม้ก๊ำน้อย จ๋ำนวนเต้าอายุ หรือบางทีเปิ้นก็แป๋ง 108 มีความหมายเถิงคนตี้อยู่ฮ่วมกั๋นบ้านวัด ญาติสนิทมิตรสหายบริวารเขยใป๊ ลูกศิษย์ นะ คนอยู่ในวัด ถ้าอยู่กั๋นปกติดี ก๊ำจุนอุดหนุนอุปถัมภ์บำรุงกั๋นดี บ่ขาด จะต๋าวัดก็บ่ขาด ถ้าบ่หวังดี บ่ปรารถนาดี คอยตี้จะขัดแย้ง คอยตี้จะทำลาย จะต๋าบ้านนั้นก็ขาด วัดก็เหมือนเดียวกั๋น นะ ไม้กำนี้เนี่ยเป๋นธรรมะข้อตี้ว่าเมตต๋าธรรม สามัคคีธรรม ตี้ปรากฏหื้อหันโดยเป๋นปริศนา แตนหมู่คนตังหลายหื้อมีเมตต๋าต่อกั๋น หื้อมีสามัคคีกั๋นในหมู่คนตังหลาย จะต๋าก็ดี จะต๋าก็บ่ขาด ประเภทตี้ใจ๊แตนร่างก๋ายคน อย่างกระบอกทรายหรือว่าข้าวสาร 20 กระบอก กระบอกน้ำ 12 กระบอก เตียนสี่เล่ม ผางผะตีดสี่อัน ถ้าจะทำเต้าอายุหรือนักกว่านั้นก็ได้นะ แต่บ่เกิน 108 ตุงก้าคิงนึ่ง สี่สายก้าคิงนึ่ง สิ่งเหล่านี้เนี่ย เปิ้นเอาแตนร่างก๋ายคนอุปมาในเครื่องจะต๋า สำหรับร่างก๋ายคนนั้นเนี่ย เฮาประกอบด้วยธาตุสี่ ธาตุสี่มาประชุมกั๋น ดิน น้ำ ลม ไฟ รวมเป๋นร่างก๋ายเฮา แบ่งออกเป๋นสองส่วนก็คือรูปกับนาม เปิ้นก๋ำหนดสิ่งของธาตุสี่เป๋นรูปนามจาใด นึ่ง กระบอกทราย 20 นะ ข้าวสารก็ได้ 20 นี่นะ หมายถึงธาตุดินมี 20 อย่าง คือปฐวีธาตุ ธาตุดินปฐวีธาตุมีลักษณะเป๋นของแข็ง คือว่าผม ขน เล็บ ฟัน หนัง เอ็น เนื้อ กระดูก เยื่อในกระดูก ม้าม หัวใจ๋ ตับ พังผืด ไต ปอด ไส้ใหญ่ ไส้น้อย อาหารใหม่ อาหารเก่า สมอง มารวมกั๋นเป๋น 20 อันนี้ฮ้องว่าปฐวีธาตุ อาโป อาโปธาตุ กระบอกน้ำมี 12 อาโปธาตุน้ำมี 12 นะ ธาตุใดมีลักษณะเอิบอาบ ธาตุนั้นเป๋นธาตุน้ำ อันได้แก่ เสลดก็ดี หนอง เลือด เหงื่อ ไคล นะ มันข้น น้ำต๋า เปลวมัน น้ำลาย น้ำมูก น้ำมันไขข้อ น้ำมูตร รวมเป๋น 12 อันนี้เป๋นอาโปธาตุ ส่วนธาตุตี้ว่าไฟ เป๋นธาตุไฟได้แก่ ไฟก็ยังหื้อความอุ่น หื้อก๋ายนั้นอบอุ่นนะ ไฟก็ยังหื้อก๋าย บางทีก็ทำหื้อทรุดโทรมกระวนกระวาย ไฟตี้เผาอาหารเนี่ย มันทำหื้ออาหารย่อยได้ คือเตโชธาตุ เนี่ย บางทีเปิ้นก็จุดเตียน 108 เล่ม ผางประทีปเนี่ย 108 อันนี่ก็ได้ จ้อน้อยตุงใจ๋หกผืน อันนี้หมายถึงวาโยธาตุ วาโยธาตุมีหกอย่าง คือธาตุใดตี้มีลักษณะปั๊ดไปปั๊ดมา ธาตุนั้นเปิ้นฮ้องว่าธาตุลม อันได้แก่ลมปั๊ดขึ้นเบื้องบน ลมปั๊ดลงเบื้องต่ำ ลมในต๊อง ลมในไส้ ลมปั๊ดไปต๋ามตั๋ว ลมหายใจ๋ อันนี้เปิ้นฮ้องว่าวาโยธาตุ นี่ เปิ้นเอาจ้อเอาตุง ปักไว้บนสุดปู้นเลย เวลาเฮาหันลมปั๊ดจ้อปั๊ดตุงมันไหวไปเนี่ย ตุงก้าคิงกำนี้เป๋นภาษาไตใหญ่หรือว่างิ้ว แปลว่าเต้าตั๋ว คิงก็คือคิงนะกะ ฮาเนี่ยกะ ขอโต้ษเด้อ คือเต้าคิงอะ เนี่ย หมายถึงตุงตี้มีความเต้าความสูงของคน เปิ้นหมายเอาฮูป หรือว่าร่างก๋ายของคนเฮาน่ะ ตี้ปรากฏตี้หันด้วยต๋า สีสายก้าคิงก็คือด้ายสายสิญจน์ยาวเต้าตั๋วเนี่ย แล้วก็จุ๊บด้วยน้ำมัน บางทีเปิ้นก็เอาขี้เผิ้งน่ะจุ๊บเอา จุด เนี่ย หมายถึงนาม คือของตี้บ่ปรากฏหื้อหันน่ะ ใจ๋ ไฟตี้เผาไหม้สายสิญจน์ เปรียบเหมือนกิเลสตี้มันเผาจิตใจ๋หื้อเร่าร้อน เตียนก้าคิงสูงเต้าตั๋ว หมายถึงวิถีชีวิตของคนเฮา ถ้าเตียนลุกดี ชีวิตของเฮาก็เจริญรุ่งเรือง เตียนลุกบ่ดีก็ชีวิตอับเฉา เมื่อไฟไหม้เตียนหมดไป ก็เหมือนเฮาตังหลายเนี่ย ฮูปนามตังหลายหมด เถิงแก่กาลอวสาน ดับชีวิตไปสู่ปรโลก นี่ เฮาจะหันว่าสิ่งหมู่เนี่ยมีธรรมะแฝงอยู่ เมื่อเฮาฮู้ว่าถ้าธาตุคนเฮายังปกติอยู่ ตึงสี่ธาตุ ร่างกายส่วนตี้เป๋นฮูปเป๋นนาม ก็หมายเถิงธาตุของคนเฮาดี แต่ถ้าธาตุบ่ปกติ ธาตุใดธาตุนึ่ง โดนพยาธิ โดนความเจ็บป่วยมาเบียดเบียน ความบ่สบายเกิดขึ้น 3 วันดี 4 วันไข้ จะต๋าขาด จะต๋าบ่ดี อันนี้เป๋นธรรมะตี้แฝงอยู่ เฮาฮู้จักธาตุ เฮาฮู้จักนาม เฮาก็จะได้พิจารณาหื้อหันความเป๋นจริงว่าทุกสิ่งอย่าง หนีความต๋ายไปบ่ป๊น เฮาควรจะทำความดี บ่ดีหื้อกิเลสนั้นเผาลนจิตใจ๋ เมื่อกิเลสมันเผาลนจิตใจ๋ เฮาก็มีชีวิตอยู่เป๋นสุข จะต๋าก็ดี จะต๋าบ่ขาด ถ้าเป๋นประเภทใจ๊สอยเครื่องอุปโภคบริโภค มีหลายอย่าง คันไดเจ็ดขั้นนี่ เจ็ดซี้ เฮาก็นับเอาฮ้องว่าเจ็ดเจ้นขกูล ขอโต้ษเน่อ หรือว่าเจ็ดชั่วโคตรนั่นน่ะ เปิ้นนับเอาเฮาอยู่ตังก๋าง ขึ้นลงไปสามจั๊น ก็คือว่าป้อเฮา ปู่เฮา ทวดเฮา นับลงไปแหมสามจั๊น คือมีลูกหลานเหลน น่ะ ถ้าจะนับเก้าจั๊นก็ได้ ก็เพิ่มเข้าไปแถม แหมขั้นนึ่ง ตังบนเล่ม ตังลุ่มเล่ม ก็เป๋นเก้า อันนี้เปิ้นฮ้องว่าเจ็ดเจ้นขกูลเป๋นเก๊า เก้าเจ้นขกูลเป๋นแดน เนี่ย ตี้เปิ้นทำเป๋นคันไดนี่ก็เพราะว่า เป๋นก๋านขึ้นสู่ก๋านแสดงความฮัก ความเคารพ ความกตัญญูของลูกหลาน เหมือนกำโบราณว่า หมั่นขึ้นลงหากั๋นเน่อ หมั่นขึ้นลงหา เงินคำบ่ใจ๊เป๋นหินเป๋นผา ปี้น้องบ่ขึ้นสู่ลงหา เป๋นเปิ้นคนอื่น บันไดหรือว่าคันไดนี่ก็เสมือนคติธรรมสำหรับหื้อเฮาได้สำนึกความเป๋นญาติ คือว่าหื้อขึ้นสู่ลงหากั๋น ไปมาหาสู่กั๋น ลูกหลานในวงเครือญาติ ปู่ย่าต๋ายาย หื้อมีความฮักกั๋นดี ถ้าหมั่นขึ้นสู่ลงหากั๋นก็มีความฮักจะต๋าก็บ่ขาด ขัว ขัวหรือว่าสะพาน เปิ้นก็เป๋นไม้สองอันติดกั๋น เป๋นขัว เป๋นสะพาน เปิ้นหมายเถิงว่าก๋านมีน้ำใจ๋ต่อกั๋นในญาติมิตรบริวารเปื้อนบ้านใก้เคียง คือยินดีต่อแขกตี้ไปมา นะ ไปมาหาสู่กั๋นนะ หื้อมาได้ทุกโอกาส เหมือนสะพานตี้ทำหื้อคนเฮาเดินไปสู่หากั๋น ถ้าแล้งน้ำใจ๋ ยกเอาสะพานนั้นออก บ่หื้อไปมาหาสู่กั๋น ก็อยู่โดดเดี่ยวเดียวดาย บ่มีขัวเตียวไต่ บ่ต้อนฮับใผ เปิ้นว่าจะต๋าขาด จะต๋าบ่ดี บ่มีใผอยากคบหา หม้อน้ำน้ำบวย เสื่อสาดหมอน ปู บุหรี่ เมี่ยง ของหมู่นี้นี่เป๋นของตี้เฮาเอาฮับรองแขกสมัยเก่าโบราณ นะ แต่ก่อนเปิ้นก็ใจ๊อะ ใจ๊น้ำต้น ใจ๊น้ำหม้อ น้ำบวยหมู่นี้ บ่าเก่าเปิ้นเอาไว้ต้อนฮับแขก ถ้าเฮามีสิ่งหมู่นี้ไว้ แขกมาก๋าฮ้อง ใผไปใผมา มีไว้ต้อนฮับ บ่ขาดแคลน ย่อมได้ฮับกำชมเชย ว่าบ้านหลังนี้เป๋นผู้มีอัธยาศัยไมตรี มีเมตต๋า เนี่ย เมื่อมีอัธยาศัยดี มีเมตต๋า จะต๋าก็ดี จะต๋าบ่ขาด จะต๋าดี อันนี้ก็ทำหื้อได้หลักธรรม นั่นคือก๋านปฏิสันถาร ผู้นั้นก็ย่อมได้ฮับก๋านยกย่อง นะ ผู้ไหว้ย่อมได้ฮับก๋านไหว้ตอบ ผู้ ผู้ใดต้อนรับผู้อื่น มีน้ำใจ๋ต่อผู้อื่น เขาย่อมได้รับก๋านตอบ นะ ประเภทใจ๊เป๋นอาหารคน แบ่งเป๋นสองอย่าง ตี้เป๋นต้นกล้าสำหรับทำพันธุ์ อย่างหน่อกล้วย หน่ออ้อย นะ แล้วก็อันบ่าป๊าว เนี่ย ต้นหมากก็มี บางตี้เปิ้นก็เอาต้นนั้น ต้นบ่าหนุน เอามาตวย ถือว่าถ้าหมั่นปลูกฝังบ่เกียจคร้าน ก็จะมีกิ๋นมีใจ๊อย่างอุดมสมบูรณ์ ของตี้เปิ้นเอามาประกอบเนี่ยมันปลูกง่าย กล้วย อ้อย บ่าป๊าวเนี่ย หมากหมู่เนี่ยมันง่าย นะ ถ้าใผบ่แสวงหาพืชพันธุ์ต้นกล้ามาปลูก จะต๋าก็อับเฉา นะ จะต๋าขาดทำหื้อยากจ๋น อันนี้มันแฝงด้วยธรรมะ นั่นคือ หื้อเถิงพร้อมด้วยความขยันหมั่นเพียร บ่นิ่งดูดาย อนุรักษ์สิ่งแวดล้อม หื้อสร้างระบบนิเวศวิทยา นะ ถ้าบ่มีอาหารมาหล่อเลี้ยงร่างกายชีวิตก็ขาดความสุข ถ้ามีอาหารกิ๋นก็บริบูรณ์ ชีวิตก็มีความสุข ถ้าต้องก๋านหื้อจะต๋าดีมีความสุขก็ต้องหมั่นขยันสร้างตั๋วเอง สร้างฐานะ เปื้อหื้อมีกิ๋นมีใจ๊ จะต๋าก็จะได้เจริญ มีจะต๋าดีโจคดี จะต๋าบ่ขาด ถ้าคนไหนบ่มีอาหารก๋านกิ๋นสมบูรณ์ ก็อาจจะเจ็บไข้ได้ป่วย ผอมแห้งแรงน้อย ผิวพรรณวรรณะบ่ดี จะต๋าบ่ดี อันนี้เป๋นสัจธรรม สอนหื้อคนเฮาเนี่ยมีความหมั่น ความขยัน ความอดทน ความอดออม อย่างต้นกล้วยนี่มันอดทนนะ แล้งอย่างใดมันก็บางทีก็อยู่ ฝนตกมาก็งอกมาแถม หัวมันบ่มอยู่ในปู้น ต๋ายยาก บางทีเฮาขุดๆ เอาไปยองไว้ เป๋นขึ้นมา หน่อขึ้นมาแถม นี่ ญาติโยมตังหลาย หื้อขยันประหยัดอดออม นะ สำหรับหม้อเงินหม้อทองก็คือหม้อทรัพย์ คนไหนมีทรัพย์ฮู้จักใจ๊จ่าย ฮู้จักเก็บหอมรอมริบ เงินไหลนองทองไหลมา เป๋นหม้อทรัพย์อันอุดม นะ คนไหนบ่ฮู้จักเก็บออมใจ๊ได้ หาน้อยใจ๊นัก จะต๋าขาด บายศรีก็เป๋นมิ่งมงคลสำหรับขวัญ ขวัญเฮาก็คือ 32 ขวัญ อาก๋าน 32 เนี่ย เปิ้นว่ามีอยู่ประจ๋ำ ถ้าขวัญไปตี้อื่น สะดุ้งตกใจ๋ เกิดความเจ็บป่วย ขวัญหนี เปิ้นหื้อสู่ขวัญบายศรี ก็เป๋นสิ่งตี้ฮับขวัญ นะ เปื้อเป๋นก๋านบำรุงจิตใจ๋ ก๋ายกับใจ๋นี่มันเป๋นสิ่งตี้เนื่องกั๋น จิตใจ๋ดีเบิกบาน ก๋ายก็มีความสุข ตี้ป่วยก็หาย ตี้หน่ายก็ฮัก จิตใจ๋สลดหดหู่ ร่างก๋ายอ่อนแอ ขวัญคือกำลังใจ๋เนี่ย เป๋นสิ่งสำคัญนะ ศรัทธาญาติโยมตังหลาย เอ้า ผ่อเวลาแล้วก็เอาเต้าอี้ก่อน ตี้จริงก็มีเรื่องราวจะกล่าวจะเล่าอยู่ แต่ผ่อแล้วก็ปอดีอะนะ เสียงก็ตึงลู่จะหายละ ลู่จะไอก็บ่ไอน่ะ นะ เสียงก็ลู่หาย บรรยายมาชั่วโมงเกิ่งพอดีแล้วเนาะ ก็หันว่าปอสมควรแก่เวลา จะอู้รายละเอียดงานเหียก่อน งานในวันตี้ 9 บางคนก็หลับแล้วนี่ บางคนก็บ่หลับเตื้อ อู้รายละเอียดงานในวันตี้ 9 เมษายน ภาคเจ๊านี่ก็มีก๋านสืบจะต๋า สืบจะต๋าเวลา 9 โมงเกิ่ง 10 โมงเนี่ยเนาะ ขอเจิญจวนญาติโยมต้านตังหลายตวย เฮาก็เกียมฝ้ายเกียมด้ายลูกบ้านมาเรียบร้อย คนละ 3 วา 3 วาเอามาตวย เผื่อตังนี้หวิด ถ้าเปิ้นเกียมไว้หื้อ เฮาก็มีตี้อุ่นใจ๋ เฮาก็เอาของเฮาปาดหั้นแถม เอาปาดไว้ เอาไปหื้อลูกหื้อหลาน มัดรถมัดหยังหื้อลูกหื้อหลาน เป๋นสิริมงคลเนาะ เกียมมาตวย สืบจะต๋า 9 โมงเกิ่ง 10 โมง ต๋อนบ่าย ก็บ่ายโมงก็จะเป๋นก๋านสุมาคารวะ สระเกล้าดำหัวครูบาอาจ๋ารย์ เบื้องต้นนี่ก็ครูบาอาจ๋ารย์พระสงฆ์เปิ้นจะดำหัวกั๋นก่อน พระหนุ่มเณรน้อย ตุ๊หนุ่มตุ๊น้อยก็จะได้สุมาคารวะครูบาอาจ๋ารย์พระมหาเถระเนาะ ตี้เปิ้นมาร่วมงานในวันนั้น เสร็จสับเรียบร้อยก็ศรัทธาญาติโยมเฮาก็มาสุมาคารวะกั๋น วิธีก๋านทำบุญก็ญาติโยมเขาก็เกียมครัวมาใส่ก๋วยใส่ซ้า ต๋ามตี้เซาะมาหาได้ ขออภัย อู้นักอะ ญาติโยมตังหลาย ลมในต๊องมันปั่นป่วน ลู่จะไอบ่ไอสักกำอะ ดื่มน้ำแล้วนะ วันนี้มันโดนฝุ่นตวย โดนแดดตวย วันค่ำ น้ำยังบ่ได้สรงเตื้อเนี่ย ออกรายก๋านแล้วก็ได้ไปสรงน้ำอยู่ สรงน้ำแล้วก็มันบ่ใค่หลับหะเมาะ สักกำ 5 นาที 10 นาทีหลับ อาตมานี่เป๋นคนหลับง่ายนะ นอนกำเดียวก็หลับ ตื่นม้วนเดียวเลย พรุ่งเจ๊าตื่นม้วนเดียวจบเลย คนหลับง่าย อ้าว หยังเว้ย อู้หยังนี่ โอ้ ใค่หลับกั๋นนี่ ป้า ศรัทธาหลับละ อาตมาก็ใค่หลับก่ะ มีหั้นคืนนึ่ง เมื่อเดือนแล้วเนี่ย อู้ไป หลับว่ะ หลับในว่ะ แต่อู้ไปจะนักนะ ไปสะดุ้งตื่นกำ โห อู้หยัง โห หลับไปว่ะ อู้ไปได้สักหน่อยหนึ่งนี่ ก็เอ้า อู้รายละเอียดงานวันตี้ 9 เฮาก็มาใส่ขันแก้วตังสาม ใค่ใส่ขันศีลขันน้ำตานเรียบร้อย เฮาก็เอาครัวมาใส่ก๋วย ใส่ภาชนะตี้เฮาจะตานครูบาอาจ๋ารย์ เกียมลูกบ้านมาเน่อ มีส่วนร่วมหมดทุกคน น้ำส้มป่อยนี่ก็เอาน้ำเป๋นขวดมา แล้วก็เอาส้มป่อยใส่ถุงไว้ มีส้มป่อย มีดอกคำฝอย มีดอกแก้วเนาะ เอาใส่ถุง บ่ต้องแจ้ลูกบ้านมา ถ้าเฮาเอาส้มป่อยไปแจ้ลูกบ้านมา มันเสีย มันบูด วันนี้ก็ปอเหม็นน่ะ นะ หื้อเฮาเอาน้ำเทเข้าใส่ในถัง ภาชนะตี้จะเตรียมตั้งไว้หื้อ เทเข้าใส่หั้นนะ ใส่เรียบร้อยแล้วก็หักส้มป่อยจ่งเข้าใส่ เทดอกคำฝอยเข้าใส่นะ ภาคเจ๊านี่จะเป๋นน้ำพุทธมนต์ ภาคบ่ายนี่จะเป๋นน้ำดำหัวนะ เอาไปรวมกั๋นไว้หั้นหมดเลย เถิงเวลาก็จะไปตักมา ใผมีสลุงก็เอามาตวยเน่อ มีสลุงนะ เอามาตวย แล้วก็เอาปากกาเขียนจื้อใส่ปื๊น ใส่ก้นสลุงหั้นตวย ของใผเป๋นของใผนะ ก็บ่อั้นจะสลำจะลืม เจียมสลุงมาตวย เต้ากับครูบาอาจ๋ารย์น่ะ เอา ใผมีสลุงยืม หื้อศรัทธาคนนั้นน่ะไปตักมา ตักน้ำมาแล้วเฮาก็มานั่ง นั่งเสร็จแล้วเฮาก็ดำหัวครูบาอาจ๋ารย์ วิธีก๋านก็คือเฮาเอาสลุงนั้นเกน เอายื่นหื้อเปิ้น แล้วครูบาอาจ๋ารย์เปิ้นก็จะเอามือจุ่มๆ แล้วเปิ้นเอามาลูบหัว บ่เอาหดมือนะ ครูบาอาจ๋ารย์เปิ้นก็จะเอาน้ำนั้นสะเด็ด สะเด็ด เอาหดปะพรมหื้อเฮา เป๋นสิริมงคลเน่อ ปัจจัยตี้ญาติโยมแจ้งเจตนามาก็เอาไว้ติดตั๋วญาติโยมเขาเอง เถิงเวลาอ่านจื้อก็ลุกมาเกน แต่ละคนแต่ละท่าน ก๋านแต่งก๋ายก็สุดแล้วแต่ หื้อแต่งก๋ายแบบปื๊นเมือง เพราะว่าเข้ากับบรรยากาศ ใส่สีหยังก็ได้ สีอ่อน สีเขียว สีแดง ก็ต๋ามใจ๋นะ วันตี้ 9 หั้นนะ ต๋ามใจ๋ วันนั้นเปิ้นจะมีซอตวย มีแห่ปื๊นเมืองตวย ในวันตี้ 9 หั้นนะ ก็เจิญจวนญาติโยมอยู่กั๋นจ๋นจบเน่อ อยู่กั๋นจ๋นดำหัวจบ สืบจะต๋าเหีย กิ๋นข้าวตอนเลี้ยงเพลเหีย แล้วก็บ่ายโมงก็จะเริ่มละ ใผจะอยู่ต่อก็ได้อนุโมทนานะ ขอเจิญจวนตวย ญาติโยมตังหลาย อย่างอื่นก็บ่มีหยังแล้วกะ ก๋านเดินทางเนี่ยก็วางแผนก๋านเดินทางเนาะ ตกลงก้ารถก้าหยัง บ่าเดี่ยวนี้ก็รวมตั๋วกั๋นเลย เจิญจวนญาติโยมตางลำปาง ญาติโยมตางเมืองแป้เมืองน่านตวย ฟังกั๋นใหม่ ใค่มาหันหน้า ใค่มาแอ่วหา วันตี้ 9 เมษาเนาะ มาตี้ดอยหล่อ เหล่ามณฑาทิพย์ นะ ก็บ่อั้นได้หันกั๋นนะ ฟังกั๋นเป๋นปี๋แล้ว นะ แล้วก็ปี๋ต่อไปเฮาก็จะไปเมืองฝาง แหมปี๋ก็ไปลำปาง แหมปี๋ก็ไปเจียงฮาย ไปเวียงป่าเป้าปู้น กะเดี๋ยวพระคุณเจ้าจากพะเยาเปิ้นจะมาจัดรายก๋าน ก๋านตะวานี่เปิ้นติดธุระ ก๋านหน้าปู้น ก๋าน 11 เปิ้นจะมาจัด เป๋นพระตางพะเยาปู้น เป๋นใผก็รอฟังเอาเนาะ กำนั้นก็สักปี๋ เฮาก็ก้อยไปดำหัว ไปตานเตียนตางพะเยาปู้นเนาะ รอพระคุณเจ้าเปิ้นจัดรายก๋านได้สักหว่างนึ่งก่อน สักปี๋นึ่งก่อน วัดหลายอย่าง วัดตึงตุ๊เจ้า วัดตึงศรัทธา ใผจะยาว ใผจะสั้น วัดกั๋น วัดใจ๋กั๋น ก็บางต๋นเปิ้นก็ตั้งใจ๋ดีน่ะนะ แต่ว่าเวลาเปิ้นบ่มี ติดธุระนั่นธุระนี้ บางต๋นก็ภารกิจนักเนาะ ก็น่าหันใจ๋เปิ้น เอ้า เหลือแหม 10 นาทีสุดท้าย อ่ะ เปลี่ยนบรรยากาศ หื้อญาติโยมตังหลายได้โทรมา 0998366322 อ้าว 0998366322 อ่ะ มีเข้ามาก็ขอเจริญปอน แจ้งผลก๋านฮับฟัง ส่วนใผตี้ทำบุญโอนแล้วก็บ่ต้องกังวลหยังเน่อ มีปัญหา เดี๋ยวกะจัดเกียมไว้หื้อ มีบ่กี่ราย สามสี่ท่านบ่ดาย เดี๋ยวอาตมาเตรียมไว้หื้อ เจริญพร ครับ กราบนมัสการครับ ฟังอยู่นะครับ ดอยหมอกครับ โอ้ ชัดเจนดีกา ครับ ชัดเจนดีครับ ท่านพระครูครับ ท่านพระครูปลัดเปิ้นจะเอาฟ้อนบ้านเฮาไปบ่ครับ ฟ้อนตวยเนาะ ครับ โอ้ เอาฟ้อนไป มา ดีเลย ใผใค่ฟ้อนก็มา เออ จ้างฟ้อนคณะนั่นคณะนี่ เอา ครับ เต็มตี้กั๋นเน่อวันนั้นน่ะ ครับ ครับผม ฟ้อนจากเมืองฝาง ฟ้อนจากเวียงป่าเป้าอี้น่ะ ครับผม เออ ได้กา ครับ ครับ โมทนา ครับ 0998366322 อ่ะ มีเข้ามา โทรมาแจ้งผลก๋านฮับฟังอยู่ตี้ไหนตังใด ก็ว่าละอู้คนเดียว หลับละกั๋นแล้วกา เจริญปอน ไหว้สาท่านพระครูเจ้า จากตี้ไหน จากแม่ตลาดแจ้ซ้อน อำเภอเมืองปาน จังหวัดลำปาง อ๋อ เจ้า แม่ตลาดแจ้ซ้อน เจ้า เมืองปาน ฟังชัดเจนดีเน่อเจ้า ฟังสถานีไหน สถานีแจ้ซ้อนนะเจ้า คลื่น 160.0 นะเจ้า อ๋อ ชัดแจ๋วดีเนาะ เจ้า โมทนา เจ้า สาธุ เจ้า สาธุ กะเดี๋ยวสถานีนี่จะแป๋งใบประกาศหื้ออยู่ทุกสถานีเลย นิมนต์ครูบาอาจ๋ารย์เซ็น เซ็นสลักตังหลังหั้นนะ ต๋นไหนต๋นไหนได้เซ็นหมดอะเนาะ เซ็นใบประกาศหื้อสถานีเปิ้น เต๊าะ ลายเซ็นจะอยู่ตังหลังใบประกาศ ตังหน้าเนี่ยก็จะเป๋นครูบาอาจ๋ารย์ต๋นเฒ่าต๋นแก่สักสามสี่ต๋น ตั๋วแทนอำเภอละต๋นเซ็น ตังหลังนี่จะเป๋นนักจัดรายก๋านเนาะ ต๋นใดมาได้เซ็นใบประกาศตังหลัง แล้วก็จะเอาไปมอบหื้อทุกสถานีตี้ฮับสัญญาณในเครือข่ายคลื่นสีขาว บ่ว่าสถานีชุมชนธุรกิจ สถานีสาธารณะนะ อาจจะไปแอ่วหากั๋น เจริญพร วันนี้ เจ้า อู้เนี่ยเป๋นแผ่นกาเจ้า เออ อู้สดกา อ๋อ แผ่นลูก แม่อยู่ไหน ไป ถ้าไปแบงหัว ตี้ลี้นี่ไม่มีใครไป เออ แม่อยู่ไหนอะ อำเภอลี้กะ เจ้า อยู่แม่ก๋านเจ้า เออ บ่เป๋นหยังเน่อ โอกาสหน้า เออ อยู่ดีมีสุข เออ เปิ้นนึกว่าเป๋นเทพ อู้สดกะ นี่นะ เจริญพร กราบไหว้สาท่านพระครูเจ้า แม่ศรีคูณจากธุระ ฟังท่านพระครูอยู่แน่ บ่ได้หลับแน่ อ้าว โมทนา เจริญพร เจริญพร ติดแล้ว ครับ ไหว้สาครับ ท่านอาจารย์ อ๋อ โท อันนี้เวียงป่าเป้ากะ ครับ ยังบ่หลับละเตื้อเน่อ ป้อบุญธรรม เดี๋ยวบ่หลับละกั๋นนี่ เออ โมทนา เดี๋ยวอารมณ์ดีวันค่ำเนาะ เออ สาธุ สาธุ เอายังเว้ย เพราะเวลามันน้อยแล้วก็มีหลายสถานีตวย เจริญพร อ๋อ ป่ายางฮิมปิงกะ เจ้า ป่ายางฮิมปิงเนาะ ฮะ เจ้า เออ โอ้ ฟังกั๋นอยู่กั๋นนี่ อ๋อ ฟังเจ้า เออ โทรมาบอกว่าจะเอาอาหารการกินไป โอ้ เจ้า มาเน่อ มาเน่อ เอามา แล้วก็ขอหื้อท่านนั้นเตรียมคานแล้วก็โต๊ะวางของ เออ มีกะ ตึงมีเต็นท์ มีโต๊ะ เออ ดอกเก็ตเขา อันนี้ นี่อัน หมู่อัน หมู่ฮิมปิงก็เอามาเมื่อปี๋นั้นน่ะ เจ้า โอ้ เอามาเลย มาเลย ปะโต้ ใส่มาเป๋นถุง เจ้า เป๋นถุงนะ โต้ อ๋อ จะห้อยเป๋นพวงก็มี เออ จะเอามา เป๋นถุงก็มี เพราะน้องสาวเป๋นคนปลูก โอ้ ดี ดีเลย จับ ปอดี เออ จ้วยกั๋นเก็บมาเน่อ เก็บเอามาเน่อ เจ้า เจ้า โอ้ แล้วก็ บุญจัดสรร เจ้าก็เอาโรงทานไปตวย แล้วก็ โด มีน้ำชากาแฟ โอ้ ดี ดำ แล้วก็มี อ๋อ จะตำน้ำพริกป่าไปเลี้ยง เออ เลี้ยงสังฆะตวยเนาะ โอ้ เจ้า เจ้า ดีแล้ว อนุโมทนาเน่อ เจ้า ป่ายางฮิมปิงนี่ อันนี้ บอกล่วงหน้า เออ สาธุ เตรียมพานไว้หื้อหลายอันหน่อยนะเจ้า โอ้ ใส่พานหลวงเลย พานใหญ่เลย เจ้า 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 กราบนมัสการนะเจ้า เออ ก็เดี๋ยวเอาพานหลวง สาธุ ถามไปตางนั้น ตี้ครัววัดปากตางเจริญเนี่ยอย่าง เออ ก็ติดกั๋นเนี่ยกะ ก่อนเถิงปากตางเจริญ เปิ้นปักธงโล โอ้ เปิ้นปัก เออ เปิ้นปักธงอะ ปักธงอะ มีป้ายเลี้ยวเข้ามาเลย เจ้า เจ้า ก่อนเถิงปากตางเจริญสัก 500 เมตรเนี่ย เจ้า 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 โมทนา เจ้า ก็มาตี้ปากตางเจริญเนี่ย ก่อนเถิงปากตางเจริญ ถ้าลุกเจียงใหม่มา ก่อนเถิงปากตางเจริญเกิ่งกิโล 500 เมตร อันนี้จะเอาดอกเก็ดถวามาตวย เลี้ยงเพลตวย เอาน้ำมาเลี้ยงตวยว่ะ โอ้ อนุโมทนา ปี้น้องตางบวกก๊างก็จะมาหลายเน่อ รวมตั๋วกั๋นแล้วเนี่ย อันนี้เปิ้นก็ไปไหนเปิ้นก็ห่อข้าวไปตวย กิ๋นตานทำบุญ เจริญปอน ฮัลโหล ติดแล้ว ติดแล้วเจ้า เออ ติดแล้ว อยู่ตี้ไหน อยู่ตางใด เจ้า ฮะ อยู่นาน้อยเจ้า อ๋อ นาน้อยเมืองน่านน่ะ เจ้า อยู่นาน้อยน่านเจ้า ฟังชัดเจนดีก่อ ดีเจ้า ชัดเจนดี เออ ฟังแล้วเป๋นยังไดพ่อง โอ้ ฟังหั้นสัญญาณบ่ได้ฮับบ่ได้เจ้า ก่ำลังฮับได้นี่ โอ้ เปิ้นฮับกู้คืนนะ เมืองน่านนี่ นั่นน่ะ เอาสีหมายไว้เน่อ เอาสีหมายไว้เน่อ เจ้า เออ สาธุ สาธุ โอ้ ได้ฟังแล้วดีอกดีใจ๋เจ้า โมทนา เจ้า ตี้ก่อนเมินบ่ได้แม่เฮ้ย อินดู ใจ๋ก็ใค่อู้เมินๆ น่ะ เจริญพร เจริญพร ติดแล้ว อ้าว อู้ก็สายใหม่มา เจริญพร ติดแล้วเน่อ เจริญพร กราบไหว้สาเจ้า โทรจากไหน ดอยแดนเจ้า ดอยแดน โอ้ อนุโมทนา เจ้า ฟังอยู่เน่อ ติดต๋ามกั๋นตลอด อนุโมทนาเน่อ เจ้า สาธุ ดอยแดนบ้านโฮ่ง เอาลาไปก่อนญาติโยม หมดเวลา เวลาหมดเหียแล้ว ปะกั๋นแถมใหม่วันพูกมาเจ๊าเน่อ เฉพาะเจียงใหม่ ละปูน เจียงฮาย ตางพะเยานี่บ่ได้ยินมาเจ๊านะ ก็รอจังหวะโอกาสดีๆ ก่อน วันหน้าวันต๋าก่อนเนาะ สำหรับวันนี้ได้อู้ได้จ๋าไป ผิดพลาดประก๋านใดก็ขออภัย ครูบาอาจ๋ารย์เจ้าตี้ฟังรายก๋านอยู่ อันใดตี้เป๋นสาระก็นำพิจารณา จ้วยกั๋นเผยแผ่ เป๋นประโยชน์ต่อพระพุทธศาสนาต่อไป ขอบคุณทุกคลื่นทุกสถานี หลับฝันดีเหมือนกั๋นทุกท่านเน่อ อายุ วัณโณ สุขัง พลัง